ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 53 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި ކައުންސިލަރުންގެ އަދަދަކީ 10. އޮންލައިނުކޮށް އެއްބޭފުޅަކު އެބަ ބައިވެރިވަޑައިގަންނަވާ. 53 ވަނަ ޖަލްސާއަށް ހުށަހެޅިފައިވާ އެޖެންޑާއާ މެދު އެއްވެސް ބޭފުޅަކު އިއުތިރާޒު ކުރައްވާނަމަ އަންގާލެއްވުން. އިއުތިރާޒު ނުކުރައްވާނަމަ އެޖެންޑާ ފާސްކޮށްލަން ވޯޓަށް. ހާޒިރުވެވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން އެޖެންޑާ ފާސްވެއްޖެ. 18 މޭ 2022 ވަނަ ދުވަހުގެ ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 52 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ މެދު އެއްވެސް ބޭފުޅަކު އިއުތިރާޒު ކުރައްވާނަމަ އަންގާދެއްވުން. ޔައުމިއްޔާ ފާސްކޮށްލަން ވޯޓު ދެއްވުން އެދެން. ވަޑައިގެން ތިއްބެވި ހުރިހާ ކައުންސިލަރުންގެ އިއްތިފާޤުން ފާސްވެއްޖެ. އެޖެންޑާ ނަންބަރު 3، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ. ޖޫން މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން ގޭބީސީތަކުން އުކާލަން ނެރޭ ކުނި ބައިބަޔަށް ވަކިކޮށް ނެރުމަށް ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑުން އިއުލާނުކޮށްފައިވާތީ އެކަމާ ގުޅޭ ގޮތުން ކައުންސިލުން މެދުގަ މަޝްވަރާކޮށް، މިކަމާ މި ގާނޫނަށް ގެނައި އިސްލާހެއްގެ ތެރެއިން އަމަލުކުރުމަށްޓަކާ މި ހުށަހަޅާފައިވާ ހުށަހެޅުމެއް. މިއާ ގުޅިގެން ވޭސްޓް މެނޭޖްމަންޓް ސެކްޝަނުން މި ވަނީ އާއްމު އިއުލާނެއް ވެސް ކޮށްފަ. މިކަމާ ގުޅިގެން މިވަގުތާ ހަމަޔަށް މާލެ ސިޓީ ކައުންސިލާ އެއްވެސް މަޝްވަރާއެއް ކޮށްފަ ނުވާކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ވެސް އެބަ ބޭނުން އެބަވޭ. އަދި އެއާ އެކުއެކީގަ މިކަމާ ގުޅިގެން މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީއަކުން ވެސް އަޅުމެންނާ މަޝްވަރާކޮށްފަ ނުވާކަން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން އެބަވޭ. އެހެންވީމަ ރައްޔިތުން އޭގެ މައްޗަށް އަމަލުކުރުމަށްޓަކާ ކުއްލިއަކަށް ޖޫން މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން އަމަލު ކުރަން މި އިއުލާނެއް ނެރުމާ އެކީގަ މާލެ ސިޓީއަށް ނިސްބަތްވާ، މި އޭރިއާއަށް ނިސްބަތްވާ ރައްޔިތުން އަމަލު ކުރަން އޮތް ކަމަކަށް ވާތީ، މާލެ ސިޓީގެ ރައްޔިތުން އިންތިހާބު ކޮށްފަ ތިބި ކައުންސިލުން އެކަމާ ދޭތެރޭގަ ދެކޭ ގޮތް މި ކައުންސިލުން ބަލަން ބޭނުން ވާތީ މިއަދުގެ އެޖެންޑާއަށް މި ހުށަހެޅިގެން މިދަނީ. އަޅުގަނޑު ކައުންސިލަރުންނަށް ފުރުސަތު ހުޅުވާލާނަން. ކައުންސިލަރ އިބްރާހިމް ޝުޖާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މި އެންމެ ފުރަތަމަ ވެސް ހަމަ މި ޝުކުރު ދަންނަވަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ކަންބޮޑުވޭ މި ހާއްސަކޮށް ރައްޔިތުން އިންތިހާބު ކޮށްފަ ތިބި އަދި އެކަމެއް މި ގާނޫނުން ވަރަށް ސާފުކޮށް މެންޑޭޓް ހަވާލު ކޮށްފަ އޮތް ފަރާތެއް މި މާލެ ސިޓީ ކައުންސިލަކީ ނުވަތަ ސިޓީ ކައުންސިލްތަކަކީ. ކައުންސިލްތަކުން ދޭ ރަށްވެހިކަމުގެ ހިދުމަތްތައް 7/2010 ދިވެހިރާއްޖެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ 40 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގަ އެކަށީގެންވާ ރައްކާތެރި ގޮތެއްގަ ކުނި ނައްތާލުން ހިމެނިގެން ދާއިރު، މިފަދަ ބޮޑެތި ނިންމުންތައް އަދި ގާނޫނުގެ ދަށުން އުފެދޭ ގަވާއިދުތައް ނުވަތަ އުސޫލުތައް ނިންމާ އިރުގަ ކަމާބެހޭ ވުޒާރާތަކު އަދި ވެމްކޯ ކަމުގަ ވީނަމަވެސް، ދިވެހިރާއްޖޭގެ ހާއްސަކޮށް ފުރަމާލޭގަ ކުނި މެނޭޖް ކުރަމުންދާ ފަރާތުން އަޅުންމެން މި ކައުންސިލާ މަޝްވަރާ ނުކޮށް، އުސޫލުތައް ހެދުމަކީ އެއީ އަޅުންމެން ކަންބޮޑުވާ ކަމެއް. އެއީ އަޅުންމެންނަށް އަޅުގަނޑަށް ވަރަށް ތާއީދު ކުރަން ދަތި ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ، މިކަމަކީ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. މި ތަކުލީފް ދިވެހި ރައްޔިތުން އުފުލަން ޖެހުމުގެ ސަބަބުން އެނގިވަޑައިގަންނަވާނެ ދިވެހި ހާއްސަކޮށް އަޅުން ދާއިރާގެ ރައްޔިތުންގެ ކަންބޮޑުވުން އިންތިހާއަށް އެބައޮތް. އެއީ އެ ރައްޔިތުންގެ އަތުން އެންމެ ރުފިޔާއެއްވެސް އިތުރަށް ހަރަދު ވުމަކީ މިއަދު އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް. އެނގިވަޑައިގަންނަވާނެ ހުޅުމާލޭގަ މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ފޭސް 2އަކަށް ރައްޔިތުން އާބާދު ވީންސުރެން ފޭސް 2އަކީ ކުނި ގޮނޑެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ސިފަވެގެން ދާތަނެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ އެބަ. ދޭތެރެ ދޭތެރެން ހުޅުޖަހާނެ، މި އެތަން މިތަނުގަ ކުނި ގޮނޑުތައް ހަދާނެ، އެތަންތަނުގަ މި މެހިމާބޫރުގެ ސަބަބުން 14 ވަނަ ބުރި 25 ވަނަ ބުރިއާ ހަމަޔަށް މެހީގެ އަސަރު އެބަ ކުރޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ގާނޫނުން އަޅުގަނޑުމެންނަށް މި މެންޑޭޓް ހަވާލުކޮށްފަ އޮންނައިރު، އަޅުގަނޑުމެންނަކަށް މިއާ ދޭތެރޭ ބަހެއް ކިޔުމުގެ ފުރުސަތެއް ދިވެހި ސަރުކާރަކުން ނުދޭ. ގާނޫނު ހަދާ، ގާނޫނު އޭގެ މައްޗަށް ރައްޔިތުން އަމަލު ކުރަމުން ދާއިރު، އެ މެންޑޭޓު ގާނޫނުން ހަވާލުކޮށްފައި ފަރާތަކުގެ ބަހެއް ނުހޯދޭ. އެހެންވީމަ، މިކަމަކީ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. އެނގިވަޑައިގަންނަވާނެ މި އުސޫލުގަ ވަރަށް ސާފުކޮށް އެބަ ހަތަރު ބަޔަކަށް ކުނި ބަހާގެން މިކަން ކުރުމޭ. ތަހުޒީބީ ބައެއް މުޖްތަމަޢުތަކަށް އަލިއަޅުވާލާއިރު ސިންގަޕޫރުގަ މިކަން ކުރަމުން ދާ ގޮތާ ދޭތެރޭ އަޅުގަނޑުމެން ހިނގާ ވިސްނާލަމާ. މިކަން ކުރާއިރުގަ ސިންގަޕޫރުގައި ހަމަ ގޭބީސީތަކުގެ ބޭރުގަ ބިންތައް ބެހެއްޓިފަ ހުންނަނީ. އިނގޭތޯ؟ މަޖުބޫރެއް ރައްޔިތު މީހާއަކަށް ނުކުރޭ މި ޕްލާސްޓިކު ވަކިކޮށްފަ ގެންގޮސް އަޅާކަށް. އެހެންނަމަވެސް އެއީ އެދެވިގެންވާ ކަމެއް. އެއީ އެދެވިގެންވާ ކަމެއް. މީގެ ކުރީގަ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމުގެ ސަރުކާރުގަ ވެމްކޯ ކިޔާ ކުންފުންޏެއް އުފައްދާގެން 10، 12، 15 ބުރީގެ އިމާރާތުން ކުނި އަޅުގަނޑުމެން ދިވެހި މުވައްޒަފުން ލައްވާ، ދިވެހި ޒުވާނުން ލައްވާ ކުނި ނަގަން އައިރު، ހަމަ އެކަން ކުރެވުނޭ އިނގޭތޯ. ހަމަ އެކަން ކޮށްފަ ތިލަފުއްޓަށް ގެންގޮސްގެން ޕްލާސްޓިކާ ކުނިވާ ޒާތުގެ ކުނި ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ޕީޕީއެމްގެ ވެރިކަމުގެ ތެރޭގަ އެކަން އޮތީ ޕްރެކްޓިކަލީ ކޮށްފައޭ ދިވެހިރާއްޖޭގަ ފުރަމާލޭގަ. ކީއްވެގެންތޯ މިއަދު އަޅުގަނޑުމެން މި ޖެހެނީ ކުނިވަކި ކުރަން؟ ކީއްވެގެންތޯ މިއުޅެނީ؟ ދުނިޔޭގެ ތިމާވެއްޓާ ބެހޭ ބައިނަލްއަގުވާމީ ކޮންފަރެންސްތަކުގަ ބައިވެރިވެގެން ލާރި ހޯދުން ނޫން ކަމެއް އަޅުގަނޑުމެންނަކަށް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ކުރާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ކޮބާތޯ ދިވެހިރާއްޖެއަށް ލިބެމުންދާ ހުރިހާ އެހީތައް؟ ކޮންތާކަށްތޯ ވަންނަނީ މި ފައިސާ؟ ތިމާވެއްޓަށް މި ހިދުމަތް ކުރުމަށް ނުވަތަ ތިމާވެލީގެ މައްސަލަތަކުގަ ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް އެބަ އިވޭ 200 މިލިއަން ޑޮލަރުން، 300 މިލިއަން ޑޮލަރުން ދިވެހި ސަރުކާރަށް އެހީ ލިބެމުންދާ ވާހަކަ. އެކަމު އަޅުގަނޑުމެން މިއަދު މި ޖެހެނީ ކުނިވަކި ކުރަން ވެސް ދިވެހި ރައްޔިތު މީހާ އުޅެން. ކޮތަޅެއް 2 ރުފިޔާއަށް ހަދަން މިއޮތީ ސަރުކާރުން ނިންމާފަ. ކޮތަޅެއްގެ އަގު 2 ރުފިޔާއަށް. އެހެންވީމަ މިއަދު ރައްޔިތު މީހާ ކޮތަޅު ގަންނަން ކުރާ ހޭދަ އެބަ އިތުރުވޭ. މި ރައްޔިތުންގެ ޖީބަކަށް ނޫންތޯ މީގެ އަސަރު ކުރެވިގެން މި ދަނީ. އެހެންވީމަ އަޅުގަނޑަކަށް ތާއީދެއް ނުކުރަން. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ ހާލަތު، ދިރިއުޅުމުގެ ހާލަތު މިއަދު ވަރަށް ގޯސް. ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ ވެސް އެންމެ ދަށްފަންތީގެ ރައްޔިތުންނަށް ވެސް ނުވަތަ އެންމެ މަތީ ފަންތިއާ މެދު ފަންތި އަދި އެންމެ ދަށްފަންތީގެ ދިރިއުޅެމުންދާ ރައްޔިތުންނަށް ވެސް ލުއިފަސޭހަ ކަމާއެކީގަ މި ހިދުމަތްތައް ލިބޭ ގޮތަށް ތަރުތީބު ކުރެވިފަ އޮންނަނީ. ތިބޭފުޅުން ބައްލަވާ މިއަދު ހުޅުމާލޭގަ އަޅުގަނޑުގެ ދާއިރާގަ ފުލެޓެއްގެ މަތީގަ އިންނަ ބާވެފައި އިންނަ ކަބަޑުގަނޑު އެއްލާލަން 1000 ރުފިޔާ އަޅުގަނޑު ދާއިރާގެ ރައްޔިތު މީހާ ޖީބުން އެބަ ހަރަދު ކުރޭ މިއަދު. އިނގޭތޯ؟ ވެމްކޯ ކޮށްޓަށް ވަންނައިރު އެބަ ޖެހޭ ލާރި ދައްކަން. އެކަމު އެޗްޑީސީގެ ބިން ނުވަތަ ހުޅުމާލޭގެ ބިމަކީ ހިލޭ ވެމްކޯއަށް ދީފަ އޮތް ބިމެއް. އެތަނަކުން މި އެޗްޑީސީއަކަށް އާމްދަނީއެއް ނުލިބޭ، ސިޓީ ކައުންސިލަކަށް އާމްދަނީއެއް ނުލިބޭ. އެކަމު ރައްޔިތު މީހާ ވައްދާ ޕިކަޕުން އެބަ ނަގާ 500 ރުފިޔާ. މީތޯ އަޅުގަނޑުމެންގެ ގައުމުގެ ރައްޔިތުން އުޅެންޖެހޭ ހާލަތަކީ؟ މާދަމާ 1 ޖޫނުން ފެށިގެން މި ބުނަނީ ތިބޭފުޅުން ޖެހޭނެ ކުނި ވަކިކޮށްފަ ބަހައްޓަން. ކުނި ވަކިކުރުން އެއީ އެދެވިގެންވާ ކަމެއް، ވަކިކުރުން އެއީ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ތިމަންނަމެން ބޭނުންވީމަ ފެނަކަޔަށް 900 މީހުންގެ އާބާދީއަކަށް 100 މީހުން ވެސް ފެނަކަޔަށް މުވައްޒަފުން އިތުރު ކުރަންވީ. ކުރާނެ މަސައްކަތެއް ނެތް. ފުވައްމުލަކުގެ މަގު ހެދުމުގަ އެއް މަގު ހަދަން، އެއް މަގު ހަދަން އެބަ ނަގާ 1000 މުވައްޒަފުން. ހަމަ ކުރާނެ މަސައްކަތެއް ނެތިފަ އެބަ ތިބޭ. ހަމަ ބޭކާރު ގޮތުގަ ދިވެހި ދައުލަތުގެ ރައްޔިތުންގެ ފައިސާ ހޭދަ ކުރަމުންދާ މަންޒަރު. އެކަމު އަޅުގަނޑުމެން މިއަދު މި ޖެހެނީ ކުނި ވަކިކުރަން މި ޖެހެނީ ސަރުކާރުން ކުރަން ޖެހޭ ކަމެކޭ މީ އިނގޭތޯ. ކުރަން މީގެ ކުރިން ކޮށްފަ އޮތް ކަމެކޭ. ޕްލާސްޓިކް ވެސް ވަކިކުރިޔޭ. ހަމަ ތިލަފުށީގަ ވަކިކުރެވިގެން އެ އެކްސްޕޯޓް ކުރި މަންޒަރު ވެސް އަޅުގަނޑުމެންގެ ލޮލުން ދުށީމޭ ޝައުނާއަށް ނުފެނުނަސް. އިނގޭތޯ؟ އެހެންވީމަ، މި ހާލަތުގަ ދިވެހި ރައްޔިތު މީހާ އިތުރަށް އެމީހާގެ ޖީބުން ހޭދަ ކުރަން ޖެހޭ ގޮތަށް ސަރުކާރުގެ ކަންކަން އުސޫލުތައް ތަރުތީބުވެގެން ދިޔުމަކީ، މާލޭގެ ރައްޔިތުން ހާއްސަކޮށް ހުޅުމާލެ ދާއިރާ ކައުންސިލަރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދެކޮޅު ކަމެއް. މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ހާއްސަކޮށް ޕްލާސްޓިކަށް ނަޒަރު ހިންގާލާއިރު އެބަހުރި އެމްއޯޔޫތައް ޕާލޭއާއެކީ ހެދިފަ އެބަހުރި. ޕާލޭގެ ފަރާތުން އެބަ ގޭބިސީތަކުން ވެސް އަދި ރެސްޓޯރެންޓުތަކުން ވެސް އަޅުގަނޑުމެންނަށް މީޑިއާއިން ވެސް އެބަ ފެނިގެންދޭ. ހަމަ ގޯނި ގޯންޏަށް ޕްލާސްޓިކު އަޅައިގެން ހަމަ ޕްލާސްޓިކު ވަކިން ވަކިކޮށްގެން އެބޭފުޅުންގެ ޓީމުތައް ފުރަމާލޭގެ އެކި ސަރަހައްދުތަކުގަ މަސައްކަތް ކުރާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެކަމަކު މިއަދު ގޭބީސީގަ އުޅޭ ނިކަމެތި މީހާ ކޮތަޅު ބޮނޑިއެއް ގަންނަން އޭނަގެ އަތުން ކުރާ ހޭދަޔާ ދޭތެރޭ ވެސް އަޅުގަނޑު ހަމަގައިމުވެސް އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުން އަތުން ކުރާ ހޭދަޔާ ދޭތެރޭ ވިސްނަން. ވަރަށް ވަރަށް ކަންބޮޑުވޭ. އަޅުގަނޑު ތާއީދެއް ނުކުރަން މިގޮތަކަށް މިކަން ކުރެވިގެން ވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރަން. ވެމްކޯގަ މުވައްޒަފުން ނެތިއްޔާ މުވައްޒަފުން ލާ. މުވައްޒަފުން ލައިގެން މިކަން ކުރުވާ. އެކަމަކު ރައްޔިތު މީހާ އަތުން ކޮތަޅަށް ކުރާ ހޭދަ މާދަމާއިން ފެށިގެން މިއޮތް އިތުރުވަނީ ދައުލަތަށް އާމްދަނީ ލިބޭނެ އައިޓަމްތަކުގެ ތެރޭގަ ހިމެނިފަ އެބަ ދައުލަތުގެ ބަޖެޓް ފާސް ކުރިއިރު ކޮތަޅަކަށް 2 ރުފިޔާ ނަގާ. އެހެންވީމަ މި އިތުރުވަނީ ރައްޔިތު މީހާގެ އަތުން މި ހޭދަ އިތުރުވަނީ. އެހެންވީމަ އަޅުގަނޑަކަށް ތާއީދެއް ނުކުރެވޭ ޑެޕިއުޓީ މޭޔަރު މާލެ ސިޓީ ކައުންސިލްގެ ކައުންސިލަށްވުރެން ބޮޑަށް މި އެންވަޔަރަންމަންޓް މިނިސްޓަރު ޝައުނާއަށް ވެސް މަސައްކަތް ނުކުރެވޭނެ އެންވަޔަރަންމަންޓް ހިމާޔަތް ކުރާކަށް. އަޅުގަނޑުމެންގެ ކައުންސިލަރ ނާޒިމާގެ މި މަސައްކަތުން އިނގޭތޯ ވަރަށް ގިނަ އެމްއޯޔޫތައް މިދެންނެވި ކުރީގަ ދެންނެވި ފަދައިން ޕާލޭއާއެކީ ހެދި އެބޭފުޅުންގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ. މާދަމާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ދެން އޮތް ޖަމިއްޔާއެކީގަ އެމްއޯޔޫ ހަދައިގެން ޕްލާސްޓިކާ ދުރުހެލި މުޖުތަމަޢެއްގެ ގޮތުގަ މާލެ މި ސަރަހައްދު ކަނޑައަޅަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އެހެންނަމަވެސް ރައްޔިތު ގޭބީސީގަ ހުންނަ ރައްޔިތު ނިކަމެތި މީހާ އަތުން ކުނި ވަކި ކުރެވޭ ގޮތަށް އޭނަ ކުނި ވަކި ނުކޮށްފިއްޔާ ކުނި ނޫކަން ނޫން އުކަން ޖެހޭނެ. ކުނި އުކަން ޖެހޭނެ. ދުނިޔޭގެ އެއްވެސް ޤައުމެއްގަ ނޯންނާނެ ކުނި ނޫކޭ ގޮތެއް. އުކަން ޖެހޭނެ. އެކަމު ވަކި ކުރުމަކީ އެދެވިގެންވާ ކަމެއް. ވަކި ކުރުމަކީ އެކަމު ދިވެހިރާއްޖޭގެ މި ވާގޮތަކީ ވަކި ކުރުމަކީ އަތުން ހޭދަދާ ކަމެއް. އަތުން ހޭދަދާ ކަމެއް. ވެމްކޯއަކަށް ކޮތަޅެއް ނުދެވޭ. ދައުލަތަކަށް ކޮތަޅެއް ނުދެވޭ. އެންވަޔަރަންމަންޓަށް ލިބޭ ހުރިހާ ލާރިއެއް ކާލާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ދިވެހި ސަރުކާރުން. އެހެންވީމަ، އަޅުގަނޑުމެންނަކަށް ތާއީދެއް ނުކުރެވޭނެ މިކަމުގަ ރައްޔިތު މީހާ އަތުން އިތުރަށް ކޮތަޅު ގަނެގެން ކުނިވަކި ކޮށްގެން މިކަން ކުރާކަށް. ދުނިޔޭގެ ތަހުޒީބު އެއްވެސް ޤައުމެއްގަ ކުރާ ކަމެއް ނޫން މީ. އަޅުގަނޑުމެންނަށް ޖަސްޓިފައި ކޮށްދީ، ކިޔާދީ، ވާހަކަ ދައްކާ، މީ ގާނޫނުން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމް ކޮށްފައި ކަމެއް. އެހެންވީމަ، މިކަން ކުރުމުގަ އުސޫލު ހެދުމުގަ، ގަވާއިދު ހެދުމުގަ މާލެ ސިޓީ ކައުންސިލްގެ ބަހެއް ނެތް. ހަދާފަ އޭގެ މައްޗަށް ރައްޔިތު އަމަލު ކުރަން ޖެހުނީމަ، އަޅުގަނޑުމެން ކަންބޮޑުވޭ މިކަމާ ދޭތެރޭ. އެހެންވީމަ، އަޅުގަނޑަކަށް ތާއީދެއް މިކަމާ ދޭތެރޭ ނުކުރެވޭ ވާހަކަ މި ފުރުސަތުގަ ހަމަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ ސުޖާ. އަޅުގަނޑު ހަމަ އިތުރު ބޭފުޅަކަށް ފުރުސަތު އެރުވުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުން. މި އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލުން ސުޖާވެސް އެ ފާހަގަކުރެއްވިހެން ދެކޮޅެއް ނަހަދަން އެ ކުރާ މަސައްކަތަކާއި، ކުނި ވަކިކުރުމަކީ ހަމަ އެދެވިގެން ވާ ކަމެއް، އެކަން ކުރަންވީ. އެހެން ނަމަވެސް، އަޅުމެންނަށް ފެނިގެން މިދަނީ މުޅި މާލެ ސިޓީއަށް ބަލާކަމަށް ވަންޏާމު ގޭބީސީތަކުގެ ހާލަތުގެ ވާހަކައަކީ މި ކައުންސިލްގެ ޖަލްސާތަކުގަ އެތައް ފަހަރެއްގެ މަތިން މިތާގަ ތިބި ކައުންސިލަރުން އެބޭފުޅުންގެ ދާއިރާތަކުގެ ރައްޔިތުން ދިރިއުޅެމުންދާ ހާލަތުގެ ވާހަކަ މި ދަންނަވަން. ގޭތެރޭގަ ޑަސްބިނެއްހާ މިންވަރުވެސް ބަހައްޓާނެ ޖާގަ ނެތް ގޭބީސީތައް އަޅުމެންގެ ތެރޭގަ މިހިރީ. އެހެން ވީއިރުގަ ހަތަރު ޑަސްބިން، ފަސް ޑަސްބިން ބަހައްޓާނެ ޖާގަ ނެތް ގޭބީސީތަކުގަ ކިހިނެއްތޯއޭ އެކަން ކުރާނީ؟ މިކަންބޮޑުވުންތައް ރައްޔިތުންގެ އެބައޮތް. އެ ވާހަކަތައް ރައްޔިތުންގެ އެ ޝަކުވާ އެބަ ކައުންސިލާ ހަމަޔަށް އެބަ ގެނޭ. އެހެންވީމަ ކައުންސިލާ މަޝްވަރާ ކުރަން ލާމަރުކަޒީ ގާނޫނުގަ މި އިންނަނީ ކުރާ ކޮންމެ ކަމެއް. މިއަށްވުރެ ރަނގަޅަށް ރައްޔިތުން އެވެއާކޮށް، ރައްޔިތުންނަށް މި ހޭލުންތެރި ކުރުވައިގެން މިކަން ކުރެވޭނެ ގޮތް އޮއްވާ، އެ ހޭލުންތެރި ކުރުމަށްޓަކާ ކައުންސިލާ އެކީގަ އެއްވެސް މަސައްކަތެއް ނުކޮށްމެ، ކުއްލިއަކަށް އިއުލާނެއް ނެރެ 1 ޖޫނުން ފެށިގެން އަމަލުކުރަން ރައްޔިތުން މައްޗަށް އެކަން ކުރަން އެންގީމަ، އެ ވާހަކަ ރައްޔިތުންނަށް ބަލައެއްވެސް ނުގަނެވޭ، އެ ދަތިކަމަކަށް ރައްޔިތުންނަށް މިވަނީ. އަޅުގަނޑު ދެން ފުރުސަތު މިއަރުވަނީ ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މި ހުށަހެޅިފަ މި އެޖެންޑާ އައިޓަމާ ގުޅޭ ގޮތުން އެންމެ ފުރަތަމަ މި ޖޫން 1ގެ ފަހުން މާލޭގަ ކުނި އުކާލާއިރު ކުނި ވަކިކުރަން ޖެހޭނެ ކަމަށް ވެމްކޯއިން މިއޮތީ އަންގަވާފަ. ލާމަރުކަޒީ ގާނޫނު ބަޔާން ކުރާ ގޮތުން މާލޭގެ މުނިސިޕަލް ހިދްމަތްތަކަށް ޒިންމާވާން ޖެހެނީ، އެ ހިދްމަތްތައް ފޯރުކޮށްދޭން ޖެހެނީ މި ސިޓީ ކައުންސިލުން. ވެމްކޯއަކީ މި ސިޓީ ކައުންސިލުން އެ މަސައްކަތް ކުރުމަށް ހަވާލުކޮށްފަވާ ފަރާތް. އެހެންކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންނާ މަޝްވަރާ ކުރުމެއް ނެތި، ޚިދުމަތް ދޭ ގޮތަށް މައިގަނޑު ބަދަލުތަކެއް ގެނައުމަކީ ކުރެވިގެންވާނެ ކަމެއް ނޫން. އެއީ މިސާލަކަށް އަޅުގަނޑުގެ ގެއެއް ހަދަން ޑެޕިއުޓީ މޭޔަރަށް މިސާލަކަށް ކޮންޓްރެކްޓެއް ހަވާލުކޮށްގެން ވަކި ހިސާބަކަށް 10 ބުރިއަށް ގެ ނަގާ ނިމޭއިރު ޑެޕިއުޓީ މޭޔަރ ބޭނުންފުޅުވާ ގޮތަކަށް ގެ ހަދާފަ މި ހުންނަނީ. އަޅުގަނޑު މި އުޅެނީ މަސައްކަތް ހަވާލުކޮށްގެން ތިބޭފުޅާއޭ. އެހެންވީމަ އެ ވިސްނުން ވަރަށް ބޮޑަށް އެބައާދޭ މާލޭގެ ހުރިހާ ކަމެއްގަ ވެސް. މިސާލަކަށް ސްޓެލްކޯ ވިޔަސް، މިސާލަކަށް މަގު ހަދާ މީހުން ވިޔަސް، މިސާލަކަށް ކުނި އުކާލާ މީހުން ކަމުގަ ވިޔަސް، އެ މަސައްކަތުގެ ޒިންމާ މި އޮންނަނީ ސިޓީ ކައުންސިލްގަ. ސިޓީ ކައުންސިލުން ކޮންޓްރެކްޓެއް ހަދާފަ ހަވާލު މި ކުރަނީ. އާ ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން ވިއްޔާ އެގްޒިސްޓިން، މިހާރު މިސާލަކަށް ކޮންޓްރެކްޓެއް ނެތީ މި އާއިރުގަ، މި ނިޒާމާ އާއިރު. އެހެން ވެއްޖެ ކޮންޓްރެކްޓެއް އަލުން އެކުލަވާލައިގެން އެ ޚިދުމަތް ދޭން އޮންނަނީ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ނޭނގޭ ގޮތަކަށް ސިޓީ ކައުންސިލާ މަޝްވަރާ ކުރުމެއް ނެތި، ސިޓީ ކައުންސިލާ ވާހަކަ ދެއްކުމެއް ނެތި، ޚިދުމަތް ދޭ ޓާމްސްއަކަށް ބަދަލެއް ނުގެނެވޭނެ. އެ ފުރަތަމަ ކަންތައް. ދެވަނަ ކަމަކީ އަޅުގަނޑު ތާއީދު ކުރަން އުސޫލެއް ގޮތުން ކުނި ވަކިކުރަން. ރާއްޖެ ދިމާވެފައި އެންމެ ބޮޑު މައްސަލައަކީ ކުނީގެ މައްސަލަ ދެންނެވިޔަސް އެންމެ ރަނގަޅުވާނެ ރާއްޖޭގެ ތިމާވެއްޓަށް ދިމާވެފައި. އެހެންމަ ކުނި ވަކިކުރަން އެބަޖެހޭ. އެހެންނަމަވެސް އެކަން ކުރެވެނީ އެއީ މީހަކު ހަމަ ތަނެއްގެ އިއުލާނެއް ކުރީމަ ވާ ކަމެއް ނޫން. އެއީ އެކަމަށްޓަކާ ތައްޔާރީތަކެއް ވާންޖެހޭ ކަމެއް. އަދި އެންމެ ބޮޑަށް ތައްޔާރު ވާންޖެހެނީ އެކަން ކުރަން ތިބި މީހުން. ސަރުކާރުގެ ވުޒާރާތަކުގަ އަދި ތިއްބެވި ކިތަންމެ ހޭލުންތެރި ވޯކް ބަޔަކު މިކަމާ އުޅުނު ކަމުގަ ވިޔަސް ވެސް، ރައްޔިތުންނަށް އޭގެ މުހިއްމުކަން ނުވިސްނޭ ކަމަށް ވަނީ ވިޔަ، ނޫނީ އޭގެ އަމަލު ކުރަންވީ ގޮތް ރައްޔިތުންނަށް ނޭނގޭ ކަމަށް ވަނީ ވިޔަ، އެ މަސައްކަތެއް ނުހިނގާނެ. އަޅުގަނޑުމެންނަށް ގެ ތެރޭގަ ކުނި ވަކި ކުރުމުގެ ވާހަކަ ދައްކާއިރު، ކުނި ވަކި ކުރަން މި ޖެހެނީ ކިތައް ކެޓަގަރީއަށްތޯ؟ ކުނި ވަކި ކުރާއިރުގަ ބަންދު ކުރަން މި ޖެހެނީ ވަކި ގޮތަކަށްތޯ؟ އެ ނެރޭނީ ކޮންތާކަށްތޯ؟ މި ހުރިހާ ތަފްސީލެއް، ޑީޓެއިލްސްއެއް އެބަ ރައްޔިތުންނަށް އިނގެން ޖެހޭ. މިހާރު މިއަދަކީ މޭ މަހުން 25 ވަނަ ދުވަސް. 1 ޖޫންގަ އެ ވިދާޅުވަނީ ކުނި ވަކި ކުރަން ޖެހޭނެ. އަދި ނެތޭ މިރަށުގަ ތިކަން ކުރަން ދަންނަ އެކަމުގެ ވާހަކަ އަޑުއެހި މީހަކުވެސް. އެކަމުގެ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމެއް ހިންގީކީ ނޫން. އަޅުގަނޑުމެންނަކީ އެ މަސައްކަތުގެ ގާނޫނީ ޒިންމާ ހަވާލުވެފަ ތިބި މީހުން. އަޅުގަނޑުމެންނާ އެއްކޮށް އެންމެ ރަނގަޅު ނޫންތޯ އިށީނދެ ވެމްކޯއިން ޑިސްކަސް ކުރަން ކިހިނެއްތޯ ރައްޔިތުންނަށް މިކަންކަން ހުށަހަޅާނީ. މިކަމުގެ ހޭލުންތެރިކަން ހިންގާނީ. އަޅުގަނޑުމެންނާ އެއްކޮށް މި މަސައްކަތް ވެމްކޯއިން ހިންގަވަން ޖެހޭނެ. އޭގެން އެއްވެސް ކަމެއް ހިންގައިފައެއް ނެތް. ބާކީ އޮތީ ފަސް ދުވަސް. ކުނި ވަކިވެގެން އަމިއްލައަކަށް އެބޭފުޅުން އިއުލާނެއް ކުރެއްވިއޭ ކިޔާ، ކުނި ވަކިވެގެން އަމިއްލައަކަށް ކޮތަޅު ކޮތަޅަށް އެޅިގެން ޕެކޭޖު ވެގެން ރީތިކޮށް ގޭދޮރަކަށް ނުނިކުންނާނެ. އެކަން ކުރައްވަން ބޭނުންފުޅު ކަމަށް ވަންޏާ ތިޔަބޭފުޅުންނާ މަސައްކަތް ވެމްކޯއަށް އަޅުގަނޑު މި ދަންނަވަނީ. ތިޔަބޭފުޅުންނާ އެ މަސައްކަތް ހަވާލުކޮށްފަ އޮތް ފަރާތް ސިޓީ ކައުންސިލާ ގުޅިގެން ވާހަކަ ދައްކައިގެން ރައްޔިތުންނާ އެއްކޮށް އެކަން ކުރަން ޖެހޭނެ. ލޯކަލް ކައުންސިލެއްގެ ބޭނުމަކީ ލޯކަލް ލެވަލްއެއްގަ ކަންކަން ޑިސްކަސް ކުރެވުން، ރައްޔިތުންނާ ހަމައަށް ކަންކަން ގެނެސް ދެވުން. އެހެންވެ އެކަން އެގޮތަށް ނުހިނގާ މާ މަތިން އަމުރު އަންނަ ބާވަތަށް ކުރީ ޒަމާނެއްގަ، ވަރަށް ކުރީ ޒަމާނެއްގަ މިނިސްޓްރީތަކުން ގޭގޭގަ އަމަލު ކުރަންވީ ގޮތް، އެކަ ބައްތި ދިއްލަންވާ ގަޑި، އެކަހަ ކަންތައްތަކާ ގުޅޭ ގޮތުން ވަރަށް ކުރީ ޒަމާނެއްގަ މިނިސްޓްރީން އަމުރު ނެރިގެން، އިއުލާން ނެރިގެން ކަންތައް ކުރީ. މި ޒަމާނުގަ އެކަން ކުރަނީ ލޯކަލް ކައުންސިލުން. އެހެންވީމަ، މި މާލޭގެ ލޯކަލް ކައުންސިލާ ނުލާ މާލޭގެ ކުނި މެނޭޖު ކުރަން ވިސްނުމަކީ މޮޔަ ކަމެއް އިނގޭތޯ. އަޅުގަނޑު ހިތާމަކުރަން ކުރިން ދުވަހުވެސް އަޅުގަނޑު ދެންނެވި މިހާރު މިސާލަކަށް އާރްޑީސީގަ ހުރި މި ބްރާންޗް މެނޭޖަރެއް، ރަށެއްގަ ހުރި ބްރާންޗް މެނޭޖަރެއް ވަރުގަދަ ވެއްޖެ އަތޮޅު ކައުންސިލެއްގެ ރައީސަކަށްވުރެ. އެހެން ދަންނަވަން ޖެހެނީ މިކަހަލަ ކަންތަކާ ހެދި. މިހާރު މި އިންސްޓެންސްގަ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ ދެން ކީކޭ ވެމްކޯގެ މިހާރު އެމްޑީ މާ ގަދައެއް ނޫންތޯ އަޅުގަނޑުމެން މާލޭގެ އިންތިޚާބީ ސިޓީ ކައުންސިލަށްވުރެ. އެ ބޭފުޅުން އެ ނިންމަވަނީ އެ ޑިސްކަޝަންއެއް ނުހިންގަވާ. އަދި ކޮންމެ އަޅުގަނޑަށް އިނގޭ ވެމްކޯއާ އަޅުގަނޑުމެންނާ ދެމެދު ދެބަސްވުންތަކެއް ވެސް އެބަހުރި. އެއްބަސްވާކަށް ނުޖެހޭ ހުރިހާ ކަމަކަށް. ދެބަސްވުންތަކެއް ވެސް އެބަހުރި. އެކަމު އެހެންނެކޭ ކިޔާފަ މުޅިން އަޅުގަނޑުމެންނަކީ މިކަމުގެ ގާނޫނީ ޒިންމާ ނަގައިގެން ގާނޫނުގަ ބުނަނީ މުނިސިޕަލް ޚިދްމަތްތަކުގެ ތެރޭ ކުނި މެނޭޖް ކުރުން ހިމެނޭ. އެހެންކަމަށް ވަންޏާ މިތަނާ ވާހަކަ ދައްކަވަން ވާނެ. އަދި އެއީ މިނިސްޓަރެއް ކަމުގަ ވިޔަސް، އަމީރެއް ކަމުގަ ވިޔަސް، އަދި އެމްޑީއެއް ކަމުގަ ވިޔަސް، އިނގޭތޯ، ކޮންމެ މީހަކުވެސް މި އުސޫލު ހަޖަމް ވެގެން މި އުސޫލުގެ ތެރެއިން ދާން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އެންމެ ބޮޑު ލާމަރުކަޒީ ނިޒާމަށްވެސް ހުރި އެންމެ ބޮޑު ހުރަހަކީ ސަރުކާރުގެ ބައެއް ވުޒާރާތަކާ ބައެއް އެސްއޯއީތަކުން އަމަލު ކުރައްވާ ގޮތެއް. އެބޭފުޅުންނަށް މި ނިޒާމު ހަޖަމް ނުވުމޭ މި ނިޒާމަށް ހުރި އެންމެ ބޮޑު ނުރައްކަލަކީ، އެންމެ ބޮޑު ރިސްކަކީ. ދެން މީގަ ކުނި ވަރަށް އަޅުގަނޑު ހިތާމަކުރަން ޖޫން 1ގަ މިކަން ކުރަން އޮތްއިރުގަ އާއްމުންގެ ތެރޭގަ ނެތް އިނގޭތޯ ހޭލުންތެރިކަމެއް. އަޅުގަނޑަކަށް ނުފެނޭ ޓީވީއަކުން ރޭޑިއޯއަކުން މި ވާހަކަ ދައްކަނިކޮށެއް. އަޅުގަނޑަކަށް ނުފެނޭ ބިލްބޯޑްތަކުގަ މި ވާހަކަ ހުއްޓަތީއެއް. އަޅުގަނޑަކަށް ނުފެނޭ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް މި ވާހަކަ ދައްކާނެ ފުރުސަތު ލިބުނު ތަނެއް. އެހެންވީމަ މި އެއީ ވަރަށް ހިތާމަކުރާ ކަމެއް. އަޅުގަނޑަކަށް ނުފެނޭ މިކަން ރަނގަޅަށް ހިނގާގެން ކުރިއަށް ދާތަނެއް. ދެން އިއުލާނެއް ކުރެވިދާނެ އަމާ ބުނީތީ ފަރަށްދާ ގޮތަށް މިކަން ކުރަމޭ ބުނާ ބުނުމުގެ ބޭނުމުގަ ދެން އިއުލާނެއް ކޮށްގެން ކުރަންވީ ތިގޮތަށް މަގުމަތީގަ ވެސް އެބަހުރި ކިތަންމެ ކަމެއް ވެސް މަނާ ކުރެވިފަ. އެކަމަކު އެ އެންފޯސެއް ނުކުރެވޭ. އެހެންވީމަ އެ އެންފޯސް ނުކުރެވޭ ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑު ހިތުން ހާސިލް ކުރަން މި ބޭނުންވާ ތިމާވެށީގެ ރޮނގުން ހާސިލް ކުރަން މި ބޭނުންވާ ނަތީޖާއެއް ހާސިލެއް ނުކުރެވޭނެ. ދެން ކުނި ވަކިކުރާ އަދި ކުރުކޮށްލާނަން އަޅުގަނޑު ކުނި ވަކިކުރުމުގެ ވާހަކަ ދައްކާ ރައްޔިތުންނަށް ކުނި ވަކިކޮށްގެން މި ކޮތަޅު ކޮތަޅަށް އަޅައިން ޕެކޭޖް ކޮށްގެން ދޮރާ ހަމަޔަށް ނެރެވިދާނެ. ސުވާލަކީ ވެމްކޯއިން ގެންގޮސް އެ ކުނި އެ ޓްރަކަށް ކުނި އެ ލޮރީއަށް ލާއިރުގަ އޮންނަނީ ކިހިނެއްތޯ ވަކިކުރުމުގެ އިންތިޒާމެއް އެބައޮތްތޯ؟ ނޭނގޭތީ މި ދަންނަވަނީ. ފަހަރުގަ ވެދާނެ ބޭފުޅުން އިންތިޒާމް ކުރައްވާފަ ހުރީ ކަމަށް. އެކަމަކު އަޅުގަނޑުމެން އެކަމަށް ޒިންމާވާންޖެހޭ ފަރާތަށް ނޭނގި އެކަން ކުރާތީ އަޅުގަނޑުގެ ސުވާލެއް އެބަ، އެބޭފުޅުން އަޅުގަނޑުމެން ވަކިކޮށްފަ ކުނި ގޭދޮރަށް ނެރުނީމަ އެ އަނެއްކާ ވަކިވަކިންތޯ އެ ޑަމްޕް ލޮރީއަށް އަޅަނީ؟ އަޅުގަނޑަށް އިނގޭ ގޮތުގަ ދުނިޔޭގަ ކުނި ސޯޓްކޮށް، ވަކިވަކިން ސޯޓް ކުރާ ތަންތަނުގަ ވަކިވަކިން ކަލެކްޓް ވެސް ކުރަނީ. އެ ބާވަތޭ ކުނި، ޕްލާސްޓިކް ކުނި ވަކިން ކަލެކްޓް ކުރާނެ އެއްޗެއް އަންނާނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ލައްވާ، ރައްޔިތުން ލައްވާ ބޭކާރު މަސައްކަތެއް. އަދި އެ ސުޖާ ވިދާޅުވާހޭ ޚަރަދަށް ވެސް އިމްޕްލިކޭޝަންތަކެއް އެބަހުރި މިސާލަކަށް ގަންނަ ކަމަށް ވަންޏާ. ދެން ތިމާވެށީގެ ރޮނގުން ވިސްނާއިރު އަދިވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މިހުރި ކޮތަޅަކީ ތިމާވެއްޓަށް އެއީ ހަލާކުވެގެން ރަނގަޅަށް ދާ އެއްޗެއް ނޫން. އެހެންކަމަށް ވަނީވިއްޔާ ކޮތަޅު ކޮންސަމްޕްޝަނަށް އިތުރުވެގެން ދާ މިންވަރަކީ ކޮބައިތޯ ވެސް ނޫނިއްޔާ މި ކުނި ވަކިކުރާއިރު ކޮން އޯލްޓަނޭޓިވްއެއްތޯ ހުރީ ޕްލާސްޓިކް ކޮތަޅުގެ ބަދަލުގަ ބޭނުން ކުރެވޭނެ؟ އެކަހަލަ އޯލްޓަނޭޓިވްސް އެބަހުރިތޯ އިންޓްރޮޑިއުސް ކުރެވިފަ އަޅުގަނޑުމެންގެ ތެރެއަށް؟ ނުފެނޭ އަޅުގަނޑަކަށް. އިނގޭތޯ؟ އެހެންވީމަ ވަށާ ޖެހޭ ސިޔާސަތެއް ކަމަކަށް ނުފެނޭ. އަދި މަސައްކަތް ރަނގަޅަށް ކުރެވޭނެ މިދަންނަވަނީ ޕްރެކްޓިކަލީ ހިންގޭނެ ސިޔާސަތެއް ކަމަކަށް ވެސް އަދި މިދާ ގޮތަކުން އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ޝުކުރިއްޔާ. ކައުންސިލަރ އައިފާން. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މި ވެމްކޯއިން ތީ އަނެއް ތީތި ވަރަށް ރަނގަޅު ހިޔާލެއް ތީ. އެކަމަކު ތި ރައްޔިތުން ބޮލަށް ތި ޓުކުރި ވައްޓާ ނުލާ، ތީތި އެމީހުން ތިން ބައްތަރުގެ ތިން ޑަސްބިން މަގުމަތީގަ ބަހައްޓާ ގޮތަށް ހަދަންވީ. މިހާރު ޕްލާސްޓިކް އެއްޗެހި ވަކި އެއްޗަކަށް، ކޮތަޅު ވަކި އެއްޗަކަށް، ކާއެއްޗެހި ވަކި އެއްޗަކަށް، އެމީހުން އެ ހުރިހާ އެއްޗެއް އިމްޕްލިމެންޓް ކުރޭ. ރައްޔިތުން ބޮލަށް ތި ކޮތަޅު ގަނެ ތި ޓުކުރި ވައްޓާލާން ކޭނެ، ތި ރަނގަޅަކަށް މުޅި މަގުމަތީ އޮންނާނެ މުޅިން ކާއެއްޗެހިން ފުރިފަ އޮންނަނީ. މިހާރުވެސް މަގުތައް ވަރަށް ހަޑި، ވަރަށް މުޑުދާރު، ހިނގާލާ މަގުތައް އޮންނަނީ މުޅިން ޑަސްބިންތަކަކަށް ވެފަ. އެހެންވީމަ އެމީހުން ތިކަހަލަ ކަންތައްތައް ޕްރޮގްރާމް ތަނެއްކާ މިހާރު ތިއޮތީ ވެމްކޯ ތިއޮތީ ބޭރު އޮމާން ކުންފުންޏަކަށް ވިއްކާފަ. އެހެންވީމަ އެމީހުން ކުރާ ތަންކޮޅެއް ރަނގަޅު ގޮތުގަ ދޯ ތިކަންތައްތައް ކުރަން ވެސް. އެމީހުންނަށް މިހާރު އޮންނާނެ ބައިވަރު ފިނޭންޝަލް ސްޓޭޓަސްތަކާ އެއްޗެހި އޮންނާނެ. އެހެންވީމަ އެމީހުންނަށް އެކަން ކުރެވޭ ގޮތަށް މާ ރަނގަޅަށް ވެސް ކުރެވޭނެ. އެހެންވީމަ ތީ އަސްލު ރަނގަޅު ކަމެއް ތީ ހަމަ ވީހާވެސް އަވަހަކަށް ތީއްޗިތައް ސެޕަރޭޓް ކޮށްގެން ކުނި އުކާލީމަ އަހަރުމެންގެ އެންވަޔަރަމެންޓް ފްރީ ޒޯނަކަށް ވާނެ، އަހަރުމެންގެ މި މާހައުލު ވެސް ރަނގަޅު ވާނެ. ދެން އަނެއްކާ މި ހުރިހާ ކަމެއް ވެސް ވަރަށް ބަރާބަރަށް ދާނެ. މި އެގޮތަށް އަޅުގަނޑުގެ ހިޔާލަކީ އެހެން ހަމަ އަވަހަށް ތީތި އިމްޕްލިމެންޓް ކުރަންވީ. އެކަމް ތީތި ރައްޔިތުންގެ ބޮލަށް ތި ޓުކުރި ވައްޓާ ނުލާ، އެމީހުން އޭގެ ޒިންމާ ނަގައިގެން އެގޮތަށް ހިންގުން އަޅުގަނޑުގެ. ޝުކުރިއްޔާ މޭޔަރ. ދެން އެ ހުރިހާ ކައުންސިލަރުންތަސް، let's make it short and sweet. އެހާ ދިގުލާ ނުދެއްވުން ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ ކައުންސިލަރ ސައީދާ. ކައުންސިލަރ އައިފާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ހަގީގަތުގައިވެސް އަޅުމެންނަށް މި ވާހަކަ ދައްކާއިރުވެސް ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މި ސަރުކާރުން ލާމަރުކަޒީ ގާނޫނާ ދޭތެރޭ ކިހާ ވަރަކަށްތޯއޭ މި ރައްޔިތުންނަށް ވަރަށް ވަރަށް މޮޅަށް ފުރަތަމަ ކަމަކަށް މިއަދު މި ސަރުކާރުގެ މިތިބި ބޭފުޅުން ވަރަށް ސަޅިކޮށް ރައްޔިތުންނަށް ގެނެސްދޭން ނިންމި އެއް ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. އިދާރީ ދާއިރާތައް ލާމަރުކަޒުކޮށް ހިންގުމުގެ އިދާރީ ދިވެހި ރާއްޖެ ތަރައްގީ ކުރެވޭނީ އިދާރީ ދާއިރާތައް ލާމަރުކަޒުކޮށް ހިންގައިގެންނޭ. މީ މިއަދު މި ސަރުކާރުގަ ތިބި ވެރިން އެންމެ ގަދަޔަށް ދެއްކި ވާހަކަ. އެކަމަކު ހަގީގަތަކީ އަޅުމެންނަކަށް ނުފެނޭ މިއަދު ސަރުކާރަކުން އެއްވެސް ވަރަކަށް މިކަމަކަށް އަހަމިއްޔަތުކަމެއް ދޭ ތަނެއް ނޫނީ އިދާރީ ދާއިރާތައް ލާމަރުކަޒުކޮށް ހިންގާކަށް އެއްވެސް ފުރުސަތެއް ދޭ މަންޒަރެއް ވެސް އަޅުމެންނަކަށް ނުފެނޭ. ހަމަ އޭގެ މިސާލެއް މި ފެންނަނީ އަޅުމެންނަށް ރާއްޖޭގަ ހަމަ ސަރުކާރުގެ ހެދިފަ މިހިރި އެސްއޯއީތައް. މި އެސްއޯއީތަކުން އަޅުމެން ކައުންސިލްތަކުގެ މައްޗަށް ބަސްކިޔާ، ކައުންސިލްތަކަށް، އަނެއް، ކައުންސިލްތަކަށްވުރެ މާ މަތީގަ ހުންނަ ތަން އަޅުމެންނަށް މިއަދު ފެނިގެން މިދަނީ. ކައުންސިލަރ ސައިފް ވެސް އަދި ކައުންސިލަރ ސުޖާ ވެސް ފާހަގަކުރެއްވި ގޮތަށް، މާލޭގެ މުނިސިޕަލް ހިދުމަތްތައް، މާލެ ސިޓީގެ މުނިސިޕަލް ހިދުމަތްތަކަކީ މާލެ ސިޓީ ކައުންސިލަށް ގާނޫނުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތެއް ގޮތުގަ މި އޮންނަނީ ލިޔެވިފަ. އެގޮތަށް ގާނޫނުގަ މިކަންތައްތައް ބަޔާން ކުރެވިފަ ހުންނާއިރު، ވެމްކޯ ކިޔާ ކުންފުންޏަކުން މި މަސައްކަތްތައް މި ކުރަނީ މާލެ ސިޓީ ކައުންސިލާ އެކީ އެގްރިމެންޓެއް ހެދިގެން، އެގްރިމެންޓެއް ވެވިގެން އެއްބަސްވުމެއްގެ ދަށުން މިކަން ކުރެވެމުން މި ދަނީ. އެހެންމަ މާލެ ސިޓީ ކައުންސިލްގެ އެއްވެސް ބަހެއް ނެތި، ރައްޔިތުން ލައްވާ ކަންތައްތަކެއް ކުރަން ވެމްކޯއިން އަދި އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ނިންމާއިރު، އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މި ބޭފުޅުން ލާމަރުކަޒީ ގާނޫނާ ދޭތެރޭގަ ކިހާ ވަރަކަށްތޯއޭ މި ބޭފުޅުން ރައްޔިތުންނަށް މިކަން މި ލާމަރުކަޒީ ގާނޫނު ތަންފީޒު ކުރުމުގަ ވިސްނުން މި ހުންނަނީ. އެހެންމަ މީ ހިތާމަވެރިކަމެއް. ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރައްޔިތުން ލައްވާ މި ތަކްލީފް އަދި ވެމްކޯއިން އަނެއް މި ބުރަ ޖައްސަން ނިންމާއިރު މިކަން މިގޮތަށް ކުރެވިދާނެ ކަމެއް. ވެމްކޯއިން ކަމެއް ކުރަންޏާ ރައްޔިތުންނަށް އެ ތަކުލީފު ނުޖައްސާ އެކަން ކުރެވޭނެ ގޮތްތައް ހައްދަވާ ދެއްވާ. އަޅުގަނޑު އެއްވެސް ވަރަކަށް ނޭދެން، އަދި ހާއްސަކޮށް އަޅުގަނޑުގެ ދާއިރާ ރައްޔިތުން ވެސް ނޭދޭ ކަމެއް އެއީ. އެ ރައްޔިތުން އަތުން މިއަދު އިތުރު ފައިސާތަކެއް ހަރަދުކޮށްގެން މިކަންކަމަށް ރައްޔިތުން އަތުން ރައްޔިތުންނަށް ބޮޑު އަނެއް ތަކުލީފެއް ދިމާވާކަށް. މިއަދު އަޅުމެންނަށް އަނެއް ހަބަރުތައް ނޫސްތަކުގެ ހެޑްލައިންތައް ކިޔާލީމަ މި ފެނިގެން ދަނީ ދެންމެ ކައުންސިލަރ ސުޖާ ފާހަގަކުރި ގޮތަށް 2 ރުފިޔާއަކަށް ކޮތަޅު އަނެއް ޗާޖް ކުރާ ވާހަކަ އަޅުމެންނަށް މިއޮތީ ހަބަރުތަކުން މި ފެންނަނީ. މިސާލަކަށް ވެމްކޯއިން މިކަން ކުރާ ކަމުގަ ވަންޏާ އަޅުމެންގެ ލަފާ ހޯދައްވަން އަންނާށޭ، އަޅުމެންނާއެކީ ސިޓްކޮށްފަ އަޅުމެންނާ މަޝްވަރާ ކޮށްގެން މިކަންކަން ކުރެވޭނީ ކޮން ގޮތަކަށްތޯ ބަލާ. އަޅުގަނޑު ގަބޫލުކުރަން ކުނި ވަކިކޮށްގެން ކުނި އުކާލުމަކީ ހަމަ ތަހުޒީބު ގައުމުތަކުގަ ކުރާ ކަމެއް. އެކަން އެބަ ކުރޭ. އެކަމަކު ކައުންސިލަރ ސުޖާ ފާހަގަކުރި ގޮތަށް އެކަން މަޖުބޫރުކޮށްގެނެއް ނޫން އެކަން އެ ކުރަނީކީއެއް. އެއީ މި ތަހުޒީބު ގައުމުތަކުގަ މި އެންވަޔަރަމަންޓާ މިކަންކަމަށް ބަލާ މި އެންވަޔަރަމަންޓް އަނެއް ރައްކާތެރިކުރުމުގެ ގޮތުން، މި ތިމާވެށި ރައްކާތެރިކުރުމުގެ ގޮތުން، އަނެއް އިތުރަށް ތިމާވައްޓަށް ބެލުމުގެ ގޮތުން މިކަހަލަ ކަންތައްތައް މިގޮތަށް ކުރަމުން ގެންދޭ. އެކަމަކު، މާލޭގަ މި، އަނެއް، މާލެ ސިޓީގަ ނޫނީ ދިވެހި ރާއްޖޭގަ މިކަން ރައްޔިތުންނަށް މަޖުބޫރުކޮށްގެން މިކަން ކުރަން މި ނިންމި ނިންމުމަކީ ހަގީގަތުގަ އަޅުގަނޑަށް ބަލައިގަންނަ ވެމްކޯއިން މިކަން ކުރަން ބޭނުން ކަމުގަ ވަންޏާ ވެމްކޯއިން ކޮތަޅު ވެސް ދޭންވީ ނޫންތޯ ރައްޔިތުންނަށް؟ ހަމަ ހުރެ ބަހައްޓާފަ ނޯޓިސްއެއް ނެރެލައިގެން މިގެ މާދަމާއިން ފެށިގެން ތިބޭފުޅުން އަނެއް ކުނިތައް ވަކި ގޮތަކަށް ވަކިކޮށްގެން ނެރޭށޭ ބުންޏަކަސް ރައްޔިތުންނަކަށް އެކަމެއް އެގޮތަކަށް ނުކުރެވޭނެ. މިކަންކަން ކުރާ ކަމުގަ ވަންޏާމު، މިކަންކަން އޮންނަ އުސޫލު ގާނޫނުގަ މިކަންކަން މަތިކޮށްފަ ތިބޭ ފަރާތްތަކާ އައިސް މަޝްވަރާކޮށް މިކަން ކުރެވޭނެ، މިކަން ކުރުމަކީ ހަމަ އެންމެ ރަނގަޅު ގޮތްކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންމަ އަޅުގަނޑު ގޮވާލަން ސަރުކާރަށް ވެސް އަދި ސަރުކާރު ހަމަ އުފައްދާފަ ހުރި އެސްއޯއީ ކުންފުނިތަކަށް ވެސް ލާމަރުކަޒީ ގާނޫނަށް ކަމޭ ހިތާށޭ، ލާމަރުކަޒީ ގާނޫނުގަ ބަޔާންކޮށްފަ އޮންނަ ގޮތަށް ސިޓީ ކައުންސިލްތައް ނޫނީ އެ ރަށްރަށުގެ ކައުންސިލްތަކާ ގުޅިގެން މިކަންކަން ކުރަން އަނެއް އެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒު ހިންގަން އޮންނަ އުސޫލުތެރެއިން މިކަން ކުރިއަށް ގެންދަން ހަމަ އަޅުގަނޑު ގޮވާލަން ސަރުކާރުގެ ހުރިހާ ފަރާތްތަކަށް. ޝުކުރިއްޔާ. އަދި މި މައުޟޫގަ އިތުރު ބޭފުޅަކު، ސުޖާ. މި ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް ފާހަގަކޮށްލުމަށްޓަކާ އިނގޭތޯ ދެވަނަ ފުރުސަތެއް ހޯދީ. މި އަޅުގަނޑުމެން ހިތުން މި ކަމަކީ ހަމަ މި ހަގީގަތުގަ ރައްޔިތުންނާ މަޝްވަރާ ކުރެވެން ޖެހޭނެ. އެހެން ކައުންސިލް މެމްބަރުން ފާހަގަކުރެއްވި ފަދައިން މި ޕްރޮގްރާމް ނުވަތަ މިކަން މި އުސޫލަށް އަމަލު ކުރާ އިރުގަ ވެމްކޯ އޮތީ ކިހާވަރަކަށް ތައްޔާރުވެފަތޯ އަޅުގަނޑުމެން މި ކައުންސިލުން އެބަޖެހޭ ކަށަވަރު ކުރަން. މި ވެމްކޯއިން ކޮންކޮން ގޮތަކަށްތޯ އުސޫލުތައް ގެންގުޅޭނީ، މި ރައްޔިތުން ލައްވާ ކުނި ވަކިކޮށްފަ ކުނި ވަކިންތޯ އުކަނީ، މި ކޮންކޮން ވަގުތުތަކެއްގަ ކަމާ، މި ވަރަށް ބޮޑު މި ސިސްޓަމް ޗޭންޖެއް މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑަށް ފެނޭ އިނގޭތޯ އަޅުގަނޑު ހުށަހަޅަން މާލެ ސިޓީ ކައުންސިލުން އިސްވެ ރައްޔިތުންގެ ހައްގުގަ، މާލެ ރައްޔިތުންގެ ހައްގުގަ، މާލެ ރައްޔިތުންނަށް ވާނުވާގަ ތިބި މި ހާލަތުގަ އެބަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވެމްކޯޔާ ވާހަކަ ދައްކަން. އިނގޭތޯ؟ ވެމްކޯޔަކުން ވާހަކަ ނުދެއްކި. މާލެ ސިޓީ ރައްޔިތުންގެ މި މަންދޫބުންގެ ގޮތުގަ އަޅުގަނޑުމެން ތިބިއިރު، ރައްޔިތުން އަމަލު ކުރަން ޖެހޭ އުސޫލެއް ހެދިގެން ދިޔައިރު، އަޅުގަނޑުމެން މި މާލެ ރައްޔިތުންނަށް އެބަ މިއަދު ބުނެދޭން އެބަޖެހޭ އަޅުގަނޑުމެންނާ މަޝްވަރާ ކޮށްގެން ވީ ކަމެއް ނޫނޭ މީ. އެހެންވީމަ، މި ހާލަތަށް ގާތްގަނޑަކަށް 5 ވަރަކަށް 6 ވަރަކަށް ދުވަސް ކުރިއަށް އޮތްއިރު، ރައްޔިތުން އަމަލު ކުރާއިރު، އަޅުގަނޑު ހުށަހަޅަން ހަމަ ވެމްކޯޔާ އިސްވެ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން. ވާހަކަ ދައްކާ މީގަ އެބޭފުޅުން ތައްޔާރުވެފަ އޮތީ ކީއްވެ؟ އަޅުގަނޑުމެންގެ މާލެ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ ހުރި ކަންބޮޑުވުންތައް މި ރައްޔިތުންނާ މި ވެމްކޯޔާ ހިއްސާ ކުރަން އަޅުގަނޑު ހުށަހަޅަން. އަދި މިހެން ދަންނަވާއިރު، އަޅުގަނޑު ހަމަ ތާއީދެއް ނުކުރާނަން އިނގޭތޯ ރައްޔިތުން އޭގެ މައްޗަށް ބުރަތަކެއް އުފުލަން ޖެހޭ އެއްވެސް ކަމެއް މިވަގުތު ކުރާކަށް. މިއަދު މި އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ނޫސްތަކުގެ ހެޑްލައިންގެ އޮތީ 2023 ވަނަ އަހަރު އަންނައިރު، ދިވެހިރާއްޖޭގެ ރިޒާވް ހުސްވެ، ބޭރުގެ ދަރަނިތައް ނުދެއްކޭ ހާލަތަށް މި ގައުމު ދާނެ ވާހަކަ އިނގޭތޯ. އެހެންވެ މިހާ ނާޒުކު ހާލަތެއްގަ އަޅުގަނޑުމެން ތިބިއިރުގަ، އަޅުގަނޑުމެން ރައްޔިތުން އަތުން އަނެއްކާ އިތުރު ހޭދަކޮށް، ކުނިވަކިކޮށް، މިހުރިހާ ކަމެއް ކުރާކަށް އަޅުގަނޑުމެންނަކަށް ތާއީދެއް ނުކުރެވޭ. އެހެންވީމަ މިކަން ހިނގާ ނުހިނގާ ގޮތް ކޮންގޮތަކަށްތޯ ތައްޔާރުވެފަ އޮތީ، ވެމްކޯޔާ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން އެބަޖެހޭ އިސްވެ ވާހަކަ ދައްކަން. އެކަމަށް އަޅުގަނޑު ހުށަހަޅަން، މި ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން ވެމްކޯޔާ ވާހަކަ ދައްކާފަ، އެ ލިބޭ މައުލޫމާތުގެ އަލީގަ ރައްޔިތުންނަށް މީގެ ފުރިހަމަ މައުލޫމާތެއް އަޅުގަނޑުމެން ފޯރުކޮށްދޭން ޖެހޭނެ. ޝުކުރިއްޔާ. ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑުވެސް މި ހުށަހަޅަން ކަމަށް އުޅުނީ އެގޮތަށް، ވެމްކޯޔާ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން އެބަޖެހޭ. އެއްކަމަކަށް މި ކަމަށް ތައްޔާރުވުމަށްޓަކާ ރައްޔިތުން ހޭލުންތެރި ކުރުވުމަށްޓަކާ ވެމްކޯޔާ ގުޅިގެން، ވެމްކޯއިން އަޅުގަނޑުމެންނާ ގުޅިގެން މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އެހެންނަމަވެސް އެ ވާހަކައެއް އެ މަޝްވަރާއެއް ނައި މި ހިސާބަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޒިންމާއެއް އަޅުގަނޑުމެން ޕެޓީ ވެގެން އެބޭފުޅުން އެ އަމަލު ކުރައްވާ މަގަށް އަޅުގަނޑުމެން އަމަލު ކޮށްގެން ނުވާނެ. އެހެންވީމަ ވެމްކޯޔާ ވާހަކަ ދައްކަންވީ އެއްކަމަކަށް މީގެ އިންތިޒާމްތައް ރައްޔިތުންނަށް މިކަމުގެ އިނގެން ޖެހޭނެ ހޭލުންތެރިކަމުގެ ގޮތުން ރޮނގުން ފަރާތުން އިނގެން ޖެހޭނެ ކަންތައްތަކުގެ ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރަން. ދެވަނަ ކަމަކަށް ވެމްކޯއިން މިކަމަށް ތައްޔާރުވެފައި މިންވަރެއްވެސް އަޅުގަނޑުމެންނަށް ބަލަން ބޭނުން. މާލޭގަ މި ރައްޔިތުން ނުލާހިކު ހިތްވަރުގަ ނިކުމެ މިކަން ކޮށް، މިކަމަށް އާދަ ވާ ފަހުން މާ ރަނގަޅެއް ނުވާނެ އެނގުނީމަކާ ވެމްކޯއިން މި ހުރިހާ ކުންޏެއް ގެންގޮސް އެންމެ އެދެވިގެންވާ ގޮތަށް ނޫން ކަމަށް އެއާ މެދު އަމަލު ކުރެވެނީ. އެހެންވީމަ ކުރިއަށް ލާ އެނގުން މުހިއްމު އެ ވިދާޅުވާހެން ވެމްކޯއިން މިކަމަށް ތައްޔާރުވެ އެ ދެ ކަންތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި 25 މިއަދު މި އެކެއްގަ މިކަން އިމްޕްލިމެންޓް ވަނީ އޭގެ ކުރިން ވީހާވެސް އަވަހަކަށް އަރޖެންޓްލީ އަޅުގަނޑުމެން ބައްދަލުކޮށް މިކަމުގެ މަޝްވަރާ ކުރުމަކީ ބޭނުންތެރިކަމެއް. ސުޖާގެ އެ ހުށައެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އައިފާން ފުރުސަތު. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު ހަމަ ކައުންސިލަރ ސުޖާގެ އަނެއް ހުށައެޅުމަށް ތާއީދު ކުރަން ވެގެން އަޅުގަނޑު ފުރުސަތަކަށް އެދުނީ. ދެން މިހާރު ސައިފް ތާއީދު ކުރީމަ އަޅުގަނޑު ދެން އިތުރަށް. ކައުންސިލަރ ނާޒިމާ. އާދެ، ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މި އަޅުގަނޑު ހުށަހަޅާލަން މި ކަމުގަ މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ ބޭފުޅުންނާ ވެމްކޯއާ ކައުންސިލާ އެކީގަ ބައްދަލުވުމެއް އެގޮތަށް ސުޖާ އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އިތުރުކޮށްލަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ކައުންސިލަރ ރީހާން. ކައުންސިލަރ ނާޒިމާ ހުށަހެޅި ގޮތާ ކައުންސިލަރ ޒަމީރު. އާދެ، ޝުކުރިއްޔާ. ވަރަށް ގިނަ ކައުންސިލަރުން ވަރަށް ގިނަ ގޮތްގޮތަށް ވަރަށް ގިނަ ވާހަކަ ދައްކާފި. ހުރިހާ ވާހަކައެއް ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރޭ، އަޅުގަނޑު ތާއީދު ކުރަން. އަޅުގަނޑު ހަމަ ބޭނުން ވީހާވެސް އަވަހަކަށް ވެމްކޯޔާ އެންވަޔަރަންމަންޓާ އެއްކޮށް ނާޒިމާ ވިދާޅުވިހެން ބައްދަލުވުމެއް ބާއްވަން. މީގެ ކުރިން އަޅުގަނޑުމެން ވެމްކޯޔާ އެއްކޮށް ބޭއްވި އެއްވެސް ބައްދަލުވުމެއްގަ އަލިމަގެއް ފެނިފަކާއެއް ނެތް. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ އަލިމަގެއް ފެންނާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑުމެން ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރަން މިތިބީ ހުރިހާ ކައުންސިލަރުން ވެސް ހަމަ ތައްޔާރަށް. މިއަދު ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ކޮންމެ މަހަކު 2.8 ނޫނީ 3 މިލިއަން ރުފިޔާ މާލެ ސިޓީން ވެމްކޯއަށް ދައްކަމުން ދާ ކަން. އެކަމަކު މާލޭ މަގުމަތީގަ ހުންނަ ކުނި ނަގަން މާލެ ސިޓީގެ ރައްޔިތުންނަށް ފެންނާނެ، ސިޓީ ކައުންސިލުގެ ޕިކަޕާ ސިޓީ ކައުންސިލުގެ ޔުނީފޯމް ލައިގެން ތިބި މީހުން ނިކުމެ ކުނިތައް ނަގަމުން ދާ ތަން. އެހެންވީމަ ފުރަތަމަ ކުރަންވާ ކަންތައް ފުރަތަމަ ނުކޮށް، މާ ދުރަށް ވެމްކޯއިން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ކީއް ކުރަން ކުރަން އުޅޭ ކަމެއްވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެއްގޮތަކަށް ވެސް. އެހެންވީމަ ވެމްކޯއިން މިކަން ރާވާ ހިންގާފަ އޮތީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ބަލަން އެބަޖެހޭ. ރައްޔިތު މީހާ ލައްވާ ކުނި ވަކިކޮށްފަ މި ސަކަރާތް ޖަހާއިރުގަ މި ނައްތާލަން ކިހިނެއްތޯ ހަދަނީ؟ ހަމަ ވަކިވަކިން ގެންގޮސް ވަކިވަކިންތޯ ނައްތާލަނީ؟ މިކަން އެބަ ޖެހޭ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އޮޅުންފިލުވާދޭން. ހަމަ އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވެމްކޯއިން އަބަދުވެސް ދައްކާ ވާހަކައެއް ރަޖިސްޓްރީ ނުކުރާ ވާހަކަ. ގޭބިސީ ރަޖިސްޓްރީ ކޮށްފަ އޮތީ 30 ޕަސެންޓެއް. ރަޖިސްޓްރީ ކުރަން މި ބޭފުޅުން ކުރާ މަސައްކަތެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ސިޓީ ކައުންސިލަކަށް ނުފެނޭ. އަޅުގަނޑުމެން ވެމްކޯއާ އެއްކޮށް މަޝްވަރާ ކޮށްފިން އަޅުގަނޑުމެން އެއްބާރުލުން ދޭނަމޭ ގޭބިސީ ރަޖިސްޓްރީ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައް ތަކުގަ. އެކަމަކު މިހާ ހިސާބަކަށް ވެމްކޯއިން އެކަމަކާ އުޅެފަކައެއް ނެތް. އަދި ހަމަ ރަޖިސްޓްރީ ކޮށްފަ ހުރި ގޭގެއިން ވެސް ފައިސާ ނުދައްކާ މައްސަލައާ މި މައްސަލަ ވެސް ވެމްކޯއިން ހުށަހަޅާފަ އެބަހުރި އަޅުގަނޑުމެންގެ ބައްދަލުވުންތަކުގަ. ހަމަ މި ކުނި ވަކިކުރުން މީ އަޅުގަނޑު ވެސް ތާއީދު ކުރާ ކަމެއް. އެކަމަކު މި ކުނި ވަކިކުރާއިރުގަ ސައިފް އެ ވިދާޅުވިހެން ޕްލާސްޓިކް ކޮތަޅު އިތުރުވަނީ އަނެއްކާ ކިހާ ވަރަކަށްތޯ؟ މި ޕްލާސްޓިކް ކޮތަޅުގަތޯ ހަމަ ކުނި ބަންދުކުރަންވީ ނޫނިއްޔާ ވެމްކޯއިން އަޅުގަނޑުމެންނަށް އާންމު ރައްޔިތުންނަށް ކޮތަޅު ލިބެން ހުންނަންވީތޯ ތިމާވެއްޓާ ގުޅުން ހުރި ވަކިވަކި ކުލަކުލާގަ ނޫނީ ވަކިވަކިން ކުނި މެނޭޖް ކުރެވޭ ގޮތަށް ހުންނަ ކޮތަޅު ވެމްކޯއިން އާންމު ފިހާރަތަކުން ގަންނަން އެ ކޮތަޅު ހުންނަ ކަމަށް ވެއްޖެއްޔާ ވެމްކޯއަށް ފައިސާ އެބަ ވަދޭ. އެހެންވެ ވެމްކޯއަށް ފައިސާ ނުދައްކާ މީހުން އުޅޭކަށް ނުޖެހޭނެ. އެހެން މިކަހަލަ ކިތަންމެ ހިޔާލުތަކެއް އަޅުގަނޑުމެން ވާނީ ވެމްކޯއާ މަޝްވަރާ ކޮށްފަ. އެކަމަކު މިއިން އެއްވެސް ކަމަކަށް އަލިމަގެއް ނުފެނޭ. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން ވެމްކޯއާ ބައްދަލުކޮށް މިކަންތައްތަކަށް އަލިމަގެއް ފެންނާނެ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކައުންސިލަރ ނާޒިމް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަދި އަޅުގަނޑުމެން މިހާރު ދެންމެ މިތާގަ ދެކެވުނު ވާހަކައިގަ އެބޭފުޅުން އެ ކުނި ސެގްރިގޭޓް ކޮށްފަ ހުންނަ ކުނި ގެންދަނީ ކިހިނެއްތޯ؟ އެހެން ކަމަށް ވަންޏާ ވަކިވަކިން ގެންދާ ކަމަށް ވަންޏާ ޕްލާސްޓިކް ވަކި ޓްރަކެއްގަ، ފުޑް ވޭސްޓް ވަކި ޓްރަކެއްގަ، ނޫނިއްޔާ ދެން ހުންނަ ބިއްލޫރި، ދެން އަދި އެހެނިހެން ކުނި. އެހެން ކަމަށް ވަންޏާ މާލޭގެ މަގުތަކަށް ވެސް މި ޓްރެފިކް ވަރަށް ބާރު ބޮޑުވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ މީ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ މި ހަފްތާގަ ވެސް ދެން އޮތީ ބުރާސްފަތި. އަޅުގަނޑަށް ފެނޭ ހަމަ އަޅުގަނޑުމެން މީގެ ޖެހޭނެ ޓްރެފިކް ޕޮލިސްއާ ވެސް އަޅުގަނޑުމެން ބައްދަލު ކުރަން. އެހެންވީމަ މި ކަންތައްތަކާގެން ކުރިއަށް ހަމަ ދާން ވީހާވެސް އަވަހަކަށް އެހެންވެގެން ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ހުށަހެޅި ތާއީދު ލިބިފައިވާ ހުށަހެޅުމާ އަޅުގަނޑު ވޯޓަށް އަހާލަން. ހުށަހެޅިފަ މިވަނީ މިނިސްޓަރ އޮފް އެންވަޔަރަންމަންޓާ އަދި ވެމްކޯއާ އެކީގަ ވީ އެންމެ އަވަހަކަށް ބައްދަލުވުމެއް ބާއްވާ ކައުންސިލްގެ ހުރި ކަންބޮޑުވުންތަކާ އެބޭފުޅުން ތައްޔާރުވެފައި މިންވަރު ދެނެގަތުމަށްޓަކާ ބައްދަލުވުމެއް ބާއްވަން. އަދި ޓްރެފިކް ޕޮލިސް ހިމެނޭ އިނގޭތޯ. އެހެންވީމަ މި ހުށަހެޅުމަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އޮންލައިންކޮށް ތިއްބެވި ބޭފުޅުން. ޝުކުރިއްޔާ. ވަޑައިގެން ތިއްބެވި ހުރިހާ ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވެގެން މިދިޔައީ. ދެން އިދާރީ މޭޒުން މާދަމާޔަށް މި މީޓިން އެރޭންޖު ކުރެވޭތޯ މަސައްކަތް ކޮށްދެއްވުން އެދެން. ޝުކުރިއްޔާ. އެޖެންޑާގެ އައިޓަމްތަކުގެ ތެރެއިން ދެން މިއޮތީ އިތުރު މައްސަލަތައް ހުށަހަޅަން. އިތުރު މައްސަލައަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އިދާރީ ގޮތުން މައްސަލައެއް ހުށަހަޅާލާނަން އިނގޭތޯ. އަޅުމެންނަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އެބައިން ސިޓީއެއް ފޮނުވާފަ، ސިޓީ ކައުންސިލްތަކުގެ މޭޔަރުން އަދި އަތޮޅު ކައުންސިލްގެ ރައީސުންނަށް މިނިސްޓަރ އޮފް އެންވަޔަރަންމަންޓުގެ 438 ނަންބަރުގެ ސިޓީއާ ހަވާލާދީ ސިޓީއެއް. ދުނިޔެ ތިމާވެށި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ފައިމަގު ހުޅުވުމަށް 4 ޖޫން 2022 ވަނަ ހޮނިހިރުދުވަހުގެ ހަވީރު 4 ގަޑި 30 މިނެޓުން އިރުއޮއްސި 6 ގަޑި 30 މިނެޓަށް އިންޖީނުލީ އުޅަނދުފަހަރު ނުދުއްވޭނެ ގޮތް ހަމަޖެއްސުމަށް މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓް ކްލައިމެޓް ޗޭންޖް އެންޑް ޓެކްނޮލޮޖީއިން ގަސްތުކޮށްފައިވާތީ، މަތީގަ ބަޔާންކޮށްފައިވާ ހަރަކާތުގަ ބައިވެރިވުމަށް އެދިލައްވާނަމަ، ތިރީގަ ބަޔާންކޮށްފައިވާ ގޫގަލް ލިންކު މެދުވެރިކޮށް ސަބްމިޓް ކުރުމަށް ދަންނަވަމެ. އަދި މި އަނެއް، މީގެ މި ބުނަނީ މި 4 ގަޑި 30 މިނެޓުން 18 ގަޑި 30 މިނެޓަށް އިނގޭތޯ، 4 ގަޑި 30 މިނެޓުން 18 ގަޑި 30 މިނެޓަށް މި އަނެއް މި 4 ޖޫންގަ މި ހިނގާފަ އުޅޭގޮތް ހައްދަވާ ދެއްވަން އެދި، މި އަނެއް އެބޭފުޅުން ގަސްތުކޮށްފައި އިން ކަމަށް އަޅުމެންނަށް އަންގާފަ މިއިނީ ސިޓީއަކުން އިނގޭތޯ. ދެން މީގެން ކައުންސިލުން ދެކޭގޮތް ހާމަކުރަން މި އިންނަނީ. މި ހަރަކާތުގަ ބައިވެރިވާން ބޭނުންވާ ރަށްތަކުގެ މައުލޫމާތު ކައުންސިލްތައް މެދުވެރިކޮށް ފޯރުކޮށްދިނުމަށް އެދޭ ކަމަށް މި އިންނަނީ އިނގޭތޯ. އެހެންވީމަ މިއާ ދޭތެރޭ ކައުންސިލުން ދެކެވަޑައިގަންނަވާ ގޮތެއް އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވާތީ. ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު އުފާކުރަން ކައުންސިލްގަ މި ވާހަކަ، ކައުންސިލްގެ ލަފަޔަކަށް މިކަމުގަ އެދުނީމަ. މި އެހަކަށް ދުވަހު އަޅުގަނޑުމެންނަށް ފެނުނީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން މި ރޯދަޔާ، މި އީދާ ގުޅިގެން، ދެއްތޯ، އީދާ ގުޅިގެން މާލޭގެ މަގުތައް ބަންދު ކުރުމަށް، މާލޭގަ ހިނގާފަ އުޅުމަށް ޓަސްލާފަ ޓްރާންސްޕޯޓް މިނިސްޓްރީން އިއުލާނެއް ކުރައްވާފަ އޮތްތަން ފެނުނީ. އަޅުގަނޑަށް ފެނުނީ. މި ސިޓީ ކައުންސިލަކާ ވާ ބެހޭ ކަމަކަށް ވެސް ނުވި. ދެން ސިޓީ ކައުންސިލުން ޖެހުނީ އެންމެ ފަހު ވަގުތު އެކަލަ އިމަޖެންސީގަ ވެސް މީހުން ތަންތަނަށް ދާން ޖެހޭ ނޫންތޯ. އެހެން އެކަމާ ގުޅޭ ގޮތުން ހުންނަ އެރޭންޖްމަންޓްތައް ހެދުމަށް ސިޓީ ކައުންސިލުން ވަކިން އެރޭންޖްމަންޓެއް ހެދި. ޓަސްލާފަ ހަމަ ޓްރާންސްޕޯޓުން އިއުލާނެއް ކުރެއްވި. އެހެންވީމަ ވަރަށް އުފާކުރަން އެންވަޔަރަންމަންޓް މިނިސްޓްރީ އެކަން ވިސްނަވާ، ކޮންމެސް ވަރަކަށް ވިސްނަވައިގެން މި ސިޓީ ކައުންސިލާ ބެހޭ ކަމެއްކަން މީ ރެކޮގްނައިޒް ކުރައްވާ މިތަނަށް ލިޔުއްވާފަ އޮތްކަން، އެކަ ކުރީގަ ކުރެއްވި ގޮތަށް ޓްރާންސްޕޯޓުން ޓަސްލާ އިއުލާނެއް ނުކުރެއްވިކަން. އުސޫލީ ގޮތުން އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް. އަޅުގަނޑުމެން އެންމެން ވެސް ރަނގަޅަށް ހެލިފެލިވެ އުޅުމަށް މާލޭގެ މަގުމަތީގަ ހިނގާބިގާވެ ގިނަ ވަގުތު އުޅެވޭނެ ގޮތް ހެދުމަކީ އަޅުގަނޑު އަބަދުވެސް ތާއީދު ކުރާނެ ކަމެއް. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅަކު. އާދެ، ސުޖާ. މި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. މި އަޅުގަނޑު ދާއިރާއަކީ އަޅުގަނޑު ހިތަށް އަރާ މިހާރު މީ ކޮން ދިމާލަކަށް ގާނޫނު ފިޓުވާ ދާއިރާއެއްބާއޭ. މިހާރު އީދު ދުވަހު މާލޭގެ ގްރޭޓާ މާލެ އޭރިއާގަ ހިނގާ ބިނގާވެ އުޅެވޭ ގޮތަށް ފާސްކުރާ ހުޅުމާލެއަކު މިކަމެއް އިމްޕްލިމެންޓެއް ނުވޭ. އެހެންވެ، ގާނޫނުގެ ތެރެއިން ހުޅުމާލެ މި ވަންނަނީ ކޮން ދިމާޔަކަށްތޯ؟ ދެން އަޅުގަނޑުމެންގެ ލީގަލް އެޑްވައިޒަރ ނަސީރު ވެސް އިންނެވުމާ އެކީގަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މި ކިހިނެއްބާއޭ އަޅުގަނޑުމެން މި ކަންކަން ނިންމާނީ މިހާރު. އެއްގޮތަކަށް ވެސް އަޅުގަނޑަކަށް މި ސާފެއް ނުވޭ އިނގޭތޯ މި ވާންވީ ގޮތެއް މިހާރު. މާލޭގަ މި ސައިފް ވެސް އަދި އެހެން ކައުންސިލަރުން އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރަން ހަމަ ހެލިފެލިވެ ހިނގާ ބިނގާވެ އުޅެލެވެން ޖެހޭނެ. މިނިވަންކަމާއެކީ ކުޑަކުދިން ނުކުމެލާ މި އެންމެން އެކުވެ މި ކުޅެލާ ހަދާލަން ހަމަ މާލޭގެ މަގުތައް ވެސް ހަމަ އޮންނަން ޖެހޭނެ. އަތޮޅު ތެރޭގަ ރަށްރަށުގައި ވެސް ހަމަ މި މަގުތައްމަތީ ހަމަ މި ކުދިން ހެލިފެލިވެ އުޅޭ ގޮތަށް ހަމަ މާލޭގެ ރައްޔިތުން ވެސް ބޭނުންވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަހަރެއްގަ 70 ފަހަރު ހިނގާ ބިނގާވެ އުޅެވޭ ދުވަސް ފާހަގަކުރަން ވިއްޔާ އަޅުގަނޑު ހިތުން ހަމަ އަބަދުވެސް އޮންނަން ޖެހޭނެ މިގޮތަށްކަންނޭ މިކަން. އެހެންވީމަ އަޅުގަނޑަކަށް ހަގީގަތުގަ މި އެންވަޔަރަންމަންޓް ދުވަހާ ގުޅިގެން ނުވަތަ މިކަމާ ގުޅިގެން އަޅުގަނޑުމެން އެބަ ފާހަގަކުރޭ އެކި ގޮތްގޮތަށް އިނގޭތޯ. މިސާލަކަށް އާތް އަވަރ މި ނިއްވާލައިގެން ހަމަ ވަގުތުކޮޅަކަށް އަޅުގަނޑުމެން ތިބެން. އެހެންނަމަވެސް މި ތިމާވައްޓާ ގުޅޭ ދުވަސް ފާހަގަކުރަންށޭ ކިޔާފަ މާލޭގަ، ގްރޭޓާ މާލޭގަ ވެހިކަލް ނުދުއްވާ ހުރިހާ އެންމެން ހިނގާ ބިނގާވެ އުޅެވޭ ގޮތަށް އޮތުމަކީ އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް ނޫން. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ ޖެހެނީ މުޅި ހުރިހާ ހިސާބެއް ޖެހެނީ ހިނގާ ބިނގާވެ ނޫޅެވޭ ގޮތް ހަދަން. ވަކި ތަނެއް އިސްތިސްނާވެ އެހެން އޮވުމުގެ ފުރުސަތު އޮވެގެން ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑު ދާއިރާގަ މި މާލެ ސިޓީ ކައުންސިލުން ނިންމީ އީދު ދުވަހަކީ 4ކުން ނުވަތަ 8ކަށް ހިނގާ ބިނގާވެ އުޅެވޭ، ހިނގާފައޭ އުޅެން ޖެހޭނެ. އެކަމު ހުޅުމާލެއަކު ނޯވޭ މިއިން އެއްވެސް ކަމެއް ވާހަކައެއް. އެހެންވީމަ، އަޅުގަނޑު ތާއީދު ކުރަނީ ހަމަ މިކަހަލަ ދުވަސްތައް ހަމަ ހާއްސަކޮށް ފައިމަގު ހިނގާފަ އުޅެން ޖެހޭނީ އީދު ދުވަހު އެކަނި ކަމަށް އަޅުގަނޑު ތާއީދު ކުރަނީ އިނގޭތޯ. އެނޫން އެއްވެސް ދުވަހެއްގަ އެއީ އެކަމަކީ ހަމަ އަޅުގަނޑުމެން އާއިލީ ގެދަރިންތަކާ އެކަކު އަނެކަކަށް ގޭ ހިނގާލާފަ ގެތަކަށް ވިޒިޓް ކޮށްލުމާ މިކަހަލަ މި ވަރަށް އުފާވެރި ހުރިހާ އެންމެން ވެސް އެ މުނާސަބަތުގަ އުޅޭ ދުވަހެއްގެ ގޮތުގަ އަޅުން މި ގަބޫލު ކުރާތީ އީދު ދުވަސް މި ފާހަގަ. އޭގެ ބަދަލުގަ އެންވަޔަރަންމަންޓް ދުވަހާ ގުޅިގެން ކަމެއް ފާހަގަކުރާއިރު އަޅުންމެން ދާއިރާގަ މި ފަޅު ތެރޭގަ އޮންނަނީ ހުސް ޕްލާސްޓިކު. އެކަން ފާހަގަކުރެވޭ ވުޒާރާއެއް ނެތް. އެންވަޔަރަންމަންޓު މިނިސްޓަރަކަށް ވެސް އެތަނެއް ވެސް ނުފެނޭ. ހަމައެކަނި މި ހެޑްލައިން ހެދުމަށްޓަކާ މިހާރު ތިމާވެއްޓާ ގުޅޭ ގޮތުން މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ އެންމެ ބޮޑު ސިޓީގެ އޭރިއާގަ ހިނގާފައޭ އަޅުންމެން މިއުޅެނީ. ވަރަށް ބޮޑު ކަމެއްތާ. އެކަމު ރާއްޖޭގެ ގޮނޑުދޮށެއްވިއްޔާ ޕްލާސްޓިކު، މި މޫދެއްވިއްޔާ ޕްލާސްޓިކު، ސާފެއް ނުކުރޭ. މާލޭގެ ފަޅުވިއްޔާ ސާފުކުރޭ. ހުޅުމާލެއަކު ނުކުރޭ. އަޅުގަނޑުމެން ނުކުމޭ، ހުޅުމާލެ ރަށްވެހިން ނުކުމޭ އެތާ ސާފުކުރަނީ. މި އެޅި ހާ ތަނަކަށް ކުނި އަޅަމުންދަނީ ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގެ ރަށްވެހިންނަށް ނޯށް ދަމާލަން ނުކެރިގެން އެއުޅެނީ. އަޅުގަނޑަށް ޝަކުވާ އާދޭ. އެހެންވީމަ ހަމައެކަނި އެކަންކަން ކުރާކަށް ތިބޭފުޅުން ބައްލަވާ މި ކައުންސިލްގެ ހުރިހާ މި ކައުންސިލަރުން ގޮސް ބައްލަވާލައްވާ ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގެ މި ފްލެޓްތައް ހިމެނޭ ސަރަހައްދު މަގަށް ދަންދެކަން އެއޮތްދަނީ ކުނިއަޅަމުން. ޑަސްބިން ވެސް އެތާ ހުރެ ޑަސްބިން ފުރި ބަންޑުން ވެގެން ގޮސް ދާއިރު ހަމަ ހައްލެއް ނުވޭ. އެންވަޔަރަމެންޓު މިނިސްޓަރު ހަމަ ތިއްތި ދެއްކެން އުޅެނީ. އެމަ ދެން އައިސް މިތަނަށް މި ސިޓީ ފޮނުވަނީ މި ހިނގާ ބިނގާވެ އުޅެވޭ ގޮތަކަށް މިކަން ހަދަން. ނޫން، އަޅުގަނޑު ތާއީދެއް ނުކުރަން. ތާއީދެއް ނުކުރަން އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންގެ ހައްގުގައި ތާއީދު ނުކުރަން. އެންވަޔަރަމެންޓާ ގުޅޭ ގޮތުން ހެޔޮނިޔަތުގަ ކަމެއް ކުރަންޏާ މިގޮތަކަށް ނޫން މާލޭގެ މަގުތައް އޮންނަން ޖެހޭނީކީ. މާލޭގެ މަގުތައް އޮންނަން ޖެހޭނީ ސާފުތާހިރުކޮށް ރައްޔިތުންނަށް ކުނި އުކާލެވޭނެ ރަނގަޅު ނިޒާމެއް ގާއިމު ކުރަންވީ ލިބޭހާ ހުރިހާ ފައިސާއެއް ނުކައި. އެހެންވީމަ އަޅުގަނޑު ތާއީދެއް ނުކުރަން، އަޅުގަނޑު ތާއީދު ކުރަނީ އީދު ދުވަސް އެކަނި ކަމަށް އެއީ އަޅުގަނޑުމެން ހިނގާފަ އުޅެން ޖެހޭނެ ދުވަހެއް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ކައުންސިލަރ ނާޒިމް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑުމެން މިތާގަ މި އިންތިހާބުވެފަ ތިބި ކައުންސިލަރސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ހަމަ ޖުމްލަ ގޮތެއްގަ ސަރުކާރަށްވެސް އެ ކުރާ ރަނގަޅު ކަމެއްގެ އެއްބާރުލުން ދީ އެގޮތަށް މަސައްކަތް ކުރަން ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން ދެންމެ ކައުންސިލަރ ޝުޖާ އެ ފާހަގަކުރެއްވި އަޅުގަނޑުމެން މި ކައުންސިލުން ނިންމީ އެ ދުވަހު ހުޅުމާލޭގަ ހިނގާ ބިނގާވެ ނޫޅޭ ގޮތަށް ވެހިކަލް ދުއްވޭ ގޮތަށް ވެސް. އެ ދުވަހު އައިފާން ފާހަގަވެސް ކުރެއްވި ހުޅުމާލޭގަ އެބައޮތޭ ޖާގަ، މީހުން އެއްވެ، އަނެއް ކުޑަކުދިން މަޖާކޮށް އެކަހަލަ ކަންތައް ކުރެވޭނެ. އެކަމު މާލެ ސިޓީގެ އެފަދަ ޖާގައެއް ނެތީމަ އެ ދުވަހު އަޅުގަނޑުމެން މާލެ ސިޓީ އެކަނި އެގޮތަށް އެކަން ކުރަން ނިންމީ. އެހެންވީމަ ދެން މިހާރު ދެންމެ މި ވާހަކަ ދެކެވެމުން ދަނީ ތިމާވެއްޓާ ގުޅޭ ގޮތުން އެ ދުވަހު މި ދިވެހިރާއްޖޭގެ އެކި ހިސާބުތަކުގަ އެ ބައިވެރިވުމުގެ ގޮތުން ވެހިކަލް ނުދުއްވަން. އެހެންވީމަ އޭގަ ހަމަ އަޅުގަނޑުމެންނަށް ހުޅުމާލެ ވެސް އިސްތިސްނާ ނުކޮށް މިކަން ކުރެވެން. މީ އީދު ދުވަހު ކުރާ މަޖަލާ ގުޅޭ ކަމެއް ނޫން. މީ އަދި އެހެން ކަހަލަ ކަމެއް. އެހެން މިކަހަލަ ކަންތަކުގަ އަޅުގަނޑު ދެކެނީ އަޅުގަނޑުމެން އެއްބާރުލުން ދޭން ޖެހޭނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު މިކަމަށް ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑުވެސް ދަންނަވަން ބޭނުންވާ އެއްޗަކީ ހަމަ އެންވަޔަރަމެންޓް ޑޭގަ ހަމަ ހިނގާލެވޭ ގޮތަށް އެންމެނަށް ހަމަ އެ ފުރުސަތު ދޭން ޖެހޭނެ. އަޅުގަނޑުމެން މިތިބެނީ ކައުންސިލް ރައްޔިތުން ހޮވާފަ ތިބޭ މެމްބަރުންތަކެއް. އެހެންވީމަ އަހަރުމެން ހަމަ ސަރުކާރަށް އެއްބާރުލުން ދީ ހަމަ ހުރިހާ ކަމެއްގަ އަހަރުން ތިބޭނެ ފަހަތުގަ އެމީހުން އަދި އަހަރުންނާ ބައިވެރި ނުވި ކަމުގަ ވީ ނަމަވެސް، އެމީހުން ލާމަރުކަޒީ އުސޫލުން އަހަރުންނަށް ބާރު ނުދިން ކަމުގަ ވިޔަސް ވެސް، އަހަރުން މިތިބީ އެމީހުންނާގެން ކުރިއަށް ދާންވެގެން. އެހެން އެންވަޔަރަމެންޓް ދުވަހު މަގުމަތި ހިނގޭ ގޮތަށް ދާންވެ އަނެއްކާ ތިބުނާ ކުނިތަކާ އެއްޗިހި ނެގޭ މީހަކު ގޮސް ސާފުކޮށް، އެތަންތަން ސާފުކޮށް ހެދީމަ ނިމުނީ ހިނގާފަ ގޮސް ކޮތަޅު ކޮތަޅަށް އަޅާ، އެ ނަގާ ތަންތަނަށް އަޅާ ސާފުކޮށް ކަންތައް ކުރުން އެއީ ދޯ ރަނގަޅު ގޮތަކީ. އެހެން އެންވަޔަރަމެންޓް ދުވަހަށް ހަމަ އެންމެން ވެސް އެކަމަށް ލޯބިކޮށް އަޅުގަނޑު ހަމަ އެކަމަށް ނާޒިމާ ބުނެވި ގޮތަށް ހިނގާލުމުގެ ފުރުސަތު ދޭން ޖެހޭނެ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ކައުންސިލަރ އައިފާން. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑުވެސް އެހާ ގަބޫލު ކުރާ ގޮތެއް ނޫން ދެން އެންވަޔަރަމެންޓް ޑޭ ކިޔާފަ ކޮންމެހެން ހިނގާފަ އުޅުމެއް. އަޅުގަނޑު ހަމަ ކައުންސިލަރ ޝުޖާގެ ހުށަހެޅުމަށް ތާއީދު ކުރަން. ހިނގާފަ އުޅުމަކީ ރަނގަޅު ކަމެއް. އެ ހަމަ ހަށިގަނޑަށް ހަމަ ފައިދާވެސް އޭގެން ކުރޭ. އެކަމަކު އަޅުގަނޑު ގަބޫލު ކުރަނީ، އެކި އެކި ބޭފުޅުން ހަމަ އެކި އެކި ކަންކަމުގަ އަޅުގަނޑު މާލެއަކީ ވާނެ ކުޑަ ތަނެއް، ކުޑަ ތަނަކަށް ހަމަ ދަތުރުފަތުރުތައް ހަމަ އަބަދުވެސް ހުރިހާ އެންމެންނަކީ ވެސް ހަމަ އެކި އެކި ކަންކަމުގަ އެކި އެކި ތަންތަނަށް ދަތުރު ކުރަން ޖެހޭ މީހުން ކަމުގަ ވާތީ، އަޅުގަނޑަށް ހަމަ ދިމާވޭ ވަރަށް ގިނަ ފަހަރަށް ހަމަ އެއާޕޯޓަށް ދާން ވެސް މީހުންނަށް ވަރަށް ދަތިތަކާ ކުރިމަތިވޭ މިގޮތަށް ހިނގާފަ އުޅޭ ގޮތަށް ހަމަ ހަދާ ކޮންމެ ދުވަހަކު ހަމަ އެއާޕޯޓަށް ދާ މީހުންނަށް ދަތިތައް ވެސް ކުރިމަތިވޭ. އަދި ނޫނަސް އެހެން ތަންތަނަށް ވެސް ހޮސްޕިޓަލަށް ދަތުރު ކުރާ މީހުންނާ މިކަހަލަ ކަންކަމަށް ބަލިވެގެން ދަތުރު ކުރާ މީހުންނަށް ވެސް ހަމަ ދަތިތަކާ ދިމާވޭ. އެހެންމަ އަޅުގަނޑު ހަމަ ކައުންސިލަރ ޝުޖާ މިކަހަލަ ކަމެއް ކުރާއިރު، ހަމަ އެ ފުރުސަތު އޮވެން ހަމަ ހުރިހާ އެންމެންނަށް ހަމަ ހިނގާފަ އުޅޭ މީހުންނަށް ހިނގާފަ އުޅުމުގެ ފުރުސަތު ވެސް އޮވޭ. ދެން އެންވަޔަރަމެންޓް ޑޭ ފާހަގަކުރަން އަޅުމެންނަށް ކުރެވޭނެ އެހެން ރަނގަޅު ކަންތައްތައް ވެސް ހުރިކަމަށް އަޅުގަނޑު ފާހަގަކުރަނީ. އޭގެ ތެރޭގަ ހަމަ ކައުންސިލަރ ޝުޖާ ފާހަގަކުރި ގޮތަށް ހަމަ މި އަޅުމެންގެ ފަޅުތެރޭގަ މިހިރަ އެޅިފަ ހުރި ކުނި ސާފު ކުރުމާ ނޫނީ މާލެ ތެރޭ ނޫނީ މުޅި ގްރޭޓާ މާލެ އޭރިއާގަ ހުރި ކުނި ސާފު ކުރުމާ އަދި ނުވިތާކަށް ގަސް އިންދުމާ މިކަހަލަ އެންވަޔަރަމެންޓަށް ފައިދާ ކުރާނެ އެހެން ކަހަލަ ކަންތައްތައް ކުރުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މާ އެދެވޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އައިފާން. ނަމާދު ގަޑިވެސް ކައިރިވާތީ ތަންކޮޅެއް އަވަސްކޮށްލަން ހިފާލަން. ކައުންސިލަރ ރީހާން. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ސައިއްތަގެ ވާހަކަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު. އިނގޭތަ؟ ސަރުކާރުން ވެސް ކުރާ ރަނގަޅު ކަންތަކަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ހަމަ ބަލައިގަންނަން ޖެހޭނެ. އަދި ސަރުކާރުން ކުރިއެއްކަމަކު ގޯސްކަމެއް ކޮށްފިއްޔާ އެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ވެސް ޖެހޭނެ. އެހެންވީމަ އެންވަޔަރަންމަންޓް ދުވަހަކީ ހަމަ ހިނގާފަ އުޅެން އެބޭފުޅުން އެ ކަނޑައަޅާފައި ވަގުތުކޮޅު ހިނގާފަ އުޅެން ހަމަ ވަރަށް ރަނގަޅު ދުވަހެއް. އެ ދުވަހު އަޅުގަނޑުމެން ހަމަ އީދު ދުވަހު މެނޭޖް ކުރި ގޮތަށް ވެހިކަލް މެނޭޖްކޮށްގެން ސްޓިކާ ދޫކޮށްގެން ހަމަ އެމަޖެންސީ ދަތުރުތައް ކުރުމާ، އެއާޕޯޓް ދަތުރުތައް ކުރުމާ، މިކަންތައްތައް އަޅުގަނޑުމެންނަށް ހަމަ އެ ދުވަހަށް މެނޭޖް ކުރެވޭނެ މި ސިޓީ ކައުންސިލަށް. ދެން މިތާނގަ މި ދެކެވެނީ އެންވަޔަރަންމަންޓުގެ ވާހަކަ. އެކަމަކު ސައިފްގެ ވާހަކައިގަ ޓްރާންސްޕޯޓް ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރީމަ އަޅުގަނޑު ދަންނަވާލަން ހަމަ ޓްރާންސްޕޯޓުން އަޅުގަނޑުމެންނަށް ހަމަ އެއްގޮތަކަށް އެއްބާރުލުމެއް ނުދޭކަން. އެއީ މިހާރު މާލޭ މަގުމަތިން އަޅުގަނޑުމެން ވެހިކަލް ޕާކިން ދޭން މި ޖެހުނީ ޕާކިން ބިލްޑިންގް ހެދޭނެ ގޮތެއް އަޅުގަނޑުމެންނަށް ނެތިގެން. ޕާކިން ބިލްޑިންގް ހަދާނެ ބިމަކާ އެކަން ކުރެވޭނެ ގޮތް ނެތީމަ، ޕާކިންއަށް ހައްލެއް ގެނައުމުގެ ގޮތުން. އެކަމަކު، އެކަމަކީ އެބޭފުޅުން ހިތްހަމަ ނުޖެހޭ ކަމަކަށް ވާތީ މިއޮތް ހުރިހާ ޒަމާނުގަ ގާނޫނަކުން އެބޭފުޅުންނަށް ލިބިފައި ބާރެއްގެ ދަށުން އެންވަޔަރަންމަންޓަށް ކުނި މަގުމައްޗަށް އެޅީމަ ޖޫރިމަނާ ކުރުމުގެ ބާރު އޮންނަ ގޮތަށް ސިޓީ ކައުންސިލަށް އަދިވެސް އެކަމެއް ނުލިބޭ. އެހެންވީމަ، ޕޮލިހުންނަށް އެ ދޫކުރާ ސްޓިކާ އެ ދުވަހުން ފެށިގެން ޓްރާންސްޕޯޓުން ދޫކުރުން ހުއްޓާލާފަ އޮތީމަ މާލޭގެ މަގުމަތި ކޮންޓްރޯލް ކުރަން ފުލުހުންނަށް ވަރަށް ބޮޑަށް ދަތިވެފަ މިވަނީ. ހަމަ ކިރިޔާ ކަމެއް ވާއިރަށް ފުލުހުންނަށް ގުޅާއިރަށް މިބުނަނީ ތިމަންނަމެންނަކަށް ސްޓިކާއެއް ނުލިބޭ، ސްޓިކާ ދެނީ ޓްރާންސްޕޯޓުންނޭ. އެހެންވެ އެކަން ހަމަ މިވަގުތުކޮޅު އަޅުގަނޑު ފާހަގަކޮށްލަން މި ފުރުސަތުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކައުންސިލަރ ރިހާން. މި ދައްކަނީ ދެގަޑިއިރުގެ ވާހަކަ. އެ ދުވަހުގެ އެންމެ ދެގަޑިއިރު، އެ ގަޑިކޮޅުގަ ކުޑަކުދިން ނިކުމެ ކުޅެލާ ހަދާލަން، އެއީ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ދެން އެހާ ބޮޑު އިޝޫއަކަށް ވެގެން އުޅެންވާނެ ކަމަކަށްވެސް. ޝުކުރިއްޔާ. ކައުންސިލަރ އިރްފާން. ޝުކުރިއްޔާ. ހަމަ މި އެއްވެސް ވަރަކަށް މި ހަމަ އެއްވެސް ބޭފުޅަކާ ދެބަސްވާކަށް ނޫން އަޅުގަނޑު މި ވާހަކަ މިގޮތަށް ދެއްކި، އަޅުގަނޑު މިގޮތަށް ދައްކަނީ. އަދި ސުޖާވެސް އެ ވާހަކަ އެ ދައްކަނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ ހަގީގަތުގަ އެންވަޔަރަންމަންޓް ޑޭ ނޫނީ ތިމާވެށީގެ ދުވަސް މި ފާހަގަކުރަނީ ވަރަށް މާތް މަޤްޞަދެއްގަ. ރާއްޖެ ދުނިޔޭގަ ތިމާވައްޓަށް ދިމާވެފަ މިހިރި މައްސަލަތައް ހައްލު ކުރުމަށް ނޫނީ އެކަން ތިމާވެށީގެ ސަބަބުން އާއްމުންނަށް ނޫނީ ރައްޔިތުންނަށް މީހުންނަށް ދިމާވާނެ އަނެއް ކަންތައްތަކާ ގުޅިގެން އެ ދަތިތަކުން ރައްކާތެރިވުމުގެ ގޮތުން އަސްލު ހަގީގަތުގަ މި ތިމާވެށީގެ ދުވަސް މި ފާހަގަކުރަނީ އެ ވަރަށް ބޮޑުކޮށް. އެކަމަކު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކޮންމެހެން ބޮޑެތި ހެޑްލައިން ހަދާކަށް ނޫނީ ބޭރު ދުނިޔެއަށް ދައްކުމުގެ ނަމުގައި ކޮންމެހެން ތިމާވެށީގެ ދުވަސް ފާހަގަކުރަނީއޭ ކިޔާފަކާ އެ ދެގަޑިއިރަކަށް ވެހިކަލް ދުއްވުން މަނާކޮށްގެން އެކަން ކުރާކަށް. އެއެއް ނޫން އެކަން ކުރަން އޮންނަ ގޮތަކީ. އެކަން ކުރަން އޮންނަ ގޮތަކީ ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ތިމާވައްޓަށް މި ޖެނުއިން މަސައްކަތެއް ކުރާ ކަމުގަ ވަންޏާ ޖެނުއިންލީ އެބަ ޖެހޭ ދެއްތޯ ތިމާވެށީގަ މިހިރި ދިމާވެފަ ހުރި އަސްލު މައްސަލަތައް، މި މައްސަލަތަކަށް އެޓެންޑްވެ މި މައްސަލަތައް ހައްލު ކުރެވޭނެ ގޮތްތަކަށް އަމަލު ކުރުމަކީ އަޅުގަނޑު ގަބޫލު ކުރޭ ދެގަޑިއިރަށް ވެހިކަލް ދުއްވުން ހުއްޓާލުމެއް ނޫން އަޅުގަނޑު ގަބޫލު ކުރަނީކީ ތިމާވެށި ރައްކާ ކުރަން ކުރެވޭނެ މަސައްކަތެއް. ތިމާވެށި ރައްކާ ކުރަން ކުރާ މަސައްކަތްތަކުގަ އެބަހުރި މިއަށްވުރެ މާ ބޮޑެތި މައްސަލަތައް ދިވެހިރާއްޖޭގަ ދިމާވެފަ. މިހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކޮށް، މި މައްސަލަތަކަށް އެޓެންޑްވެ، އެކަންކަމަށް ރަނގަޅު މަސައްކަތެއް ކުރީމަ ދެއްތޯ އަސްލު ތިމާވެށި ހިމާޔަތް ކުރެވޭނެ. އަޅުމެން ދެގަޑިއިރަށް ހަމަ އަޅުގަނޑަށް ހަމަ އެއްވެސް ވަރަކަށް އަނެއް އަޅުގަނޑުގެ ސިކުނޑިއަކަށް ގަބޫލެއް ނުކުރެވޭ ދެގަޑިއިރަށް އަނެއް ވެހިކަލް ދުއްވުން ހުއްޓާލައިގެން ތިމާވެށި ރައްކާތެރި ކުރެވޭނެ ކަމަކަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ. މިވަގުތު ހަމަ މި ކައުންސިލްގެ ޖަލްސާގަ އޮންލައިންކޮށް ކައުންސިލަރ ރަމީޒް އަދި ކައުންސިލަރ ޝަމްނާޒް ބައިވެރިވެވަޑައިގަންނަވާ ވާހަކަ ހަމަ ދަންނަވާލަން. އެހެންވީމަ މި އިތުރު ބޭފުޅަކަށް ފުރުސަތެއް ނެތްކަމަށްވަންޏާމު އަޅުގަނޑު ވޯޓަށް ހުޅުވާލާނަން މި ހަވީރު ޖޫން 4ގެ ހަވީރު 4ކުން 6ކަށް މި ހިގާލަން ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓު ދެއްވުން. އޮންލައިންގަ ތިއްބެވި ބޭފުޅުން. އާދެ، އޮންލައިންގަ ތިއްބެވި ބޭފުޅުން ތެރެއިން ކައުންސިލަރ ރަމީޒް މެސެޖު އެބަ ކުރައްވާ، ޝަމްނާޒް އެބަ މެސެޖު އެބަ ކުރައްވާ. އާދެ، އެކަމަކު އަޑެއް އަޅުގަނޑަކަށް ނުވޭ. އިވޭ، ކައުންސިލަރ ނަހުލާ. އެހެންވީމަ، ވަޑައިގެން ތިއްބެވި ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން ފާސްވެގެން މި ދިޔައީ 4ކުން 6ކަށް ހިގާލަން މި ހުއްދަ ދޭން. ދެން ތަންކޮޅެއް ޖަޒުބާތުގަ އެއް ނޫން މި ދިޔައީކީ. އެކަމަކު އެބޭފުޅުންގެ ވިސްނުން އެބޭފުޅަކު ހާމަކުރައްވަން ހަމަ މި ކައުންސިލުގެ އުސޫލު މި އޮންނަ ގޮތަކީ މި. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެޖެންޑާ އައިޓަމްތަކާ ކުރިއަށް ދާނަން. އިތުރު މައްސަލައެއް ގޮތުގަ އެއްވެސް ބޭފުޅަކު މައްސަލައެއް ހުށަހަޅަން އިންނަ ކައުންސިލަރ އައިފާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު އިތުރު މައްސަލައެއް ގޮތުގަ ހުށަހަޅާލަން ބޭނުންވަނީ ވިލިމާލެ ސްޓިއަރިން ކޮމިޓީގެ ޗެއާ ބަދަލުކުރަން އަޅުގަނޑު، ސޮރީ، ވިލިމާލެ ސަރވިސަސް ކޮމިޓީގެ ޗެއާ ބަދަލުކުރަން އަޅުގަނޑު ހުށަހަޅަން ވެގެން. ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ ވިލިމާލެއަކީ އަޅުމެންގެ ސިޓީ ކައުންސިލުން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދޭ ތަނެއް، ވަކި ރަށެއް، ވަކި ތަނެއް ގޮތުގަ މި އޮންނަނީ، ވަކި ދާއިރާއެއް ގޮތުގަ މި އޮންނަނީ ވިލިމާލެ. އެ ތަނަކީ އަޅުމެން ހަމަ ކައުންސިލުން ހަމަ ވަރަށް ބޮޑަށް، އަދި ހާއްސަކޮށް މޭޔަރު ވެސް ހަމަ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން އެތަނުގެ ހިނގާ މަޝްރޫއުތައް، އެތަނަކީ ވަރަށް ބައިވަރު މަޝްރޫއުތަކެއް ރޭވިފަ ކުރަން ހަމަ ރޭވިފަ ހުރި ތަނަކަށް ވުމާއެކީ، އެތަނުގެ ކަންތައްތައް އެންމެ ރަނގަޅަށް ކުރެވޭނެ ގޮތަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، މޭޔަރގެ ހަމަ ސީދާ އިންސްޓްރަކްޝަންގެ ދަށުން ޑެޕިއުޓީ މޭޔަރ އެތާގެ ޗެއާއެއް ގޮތުގަ ހުރެގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ، އަޅުގަނޑު ހަމަ ހުށަހަޅަން ޑެޕިއުޓީ މޭޔަރ ވިލިމާލެ ސަރވިސަސް ކޮމިޓީގެ ޗެއާއަކަށް ގެންނަން. ޝުކުރިއްޔާ. ކައުންސިލަރ އަބްދުލް ނާސިރު. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު މި އައިފާންގެ ހުށަހެޅުމަށް ތާއީދުކޮށްލަން. ކައުންސިލަރ ނާޒިމާ. މި ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހިތަށް އެރި މިހާރު އިތުރު މައްސަލަ އެޖެންޑާގަ ހިމެނީމަ ކަމަށް އަޅުގަނޑަށް އެނގޭ މިހެން މިއޮތީ އިނގޭތޯ. އެހެންވީމަ މި މިސާލަކަށް އިތުރު މައްސަލައެއް މި ޑެޕިއުޓީ މޭޔަރތޯ ނޫނީ މޭޔަރތޯ މިހާރު އައިފާން މި ހުށަހެޅުއްވި މި ކަންތައް މިއަދު އިނގޭތޯ. އެހެންވެ އަޅުގަނޑުމެން މިސާލަކަށް އިތުރު މައްސަލަ ހުށަހަޅަން ބޭނުންވަންޏާ އެޖެންޑާގަ މިކަން ހިމަނަން ކިހިނެއްތޯ ހަދާނީ. އެއީ މިހާރު މި ނުކުރާ ކަމެއްގެ ގޮތުގަ އޮތް ކަމެއް. އެހެންވީމަ އިތުރު މައްސަލައެއް ގޮތުގަ ކައުންސިލަށް ހުށަހަޅައި މިކަހަލަ ކަމެއް ފާސް ކުރެވޭނެތޯ އަޅުގަނޑު ހިތަށް އެރީ. ޝުކުރިއްޔާ. އަޅުމެން ފާސްކޮށްފަ ވަނީ މާލީ ބުރައެއް، މާލީ އިލްތިމާސެއް ކައުންސިލުން އުފުލަން ނުޖެހޭ ކަމެއް ވެއްޖެއްޔާ އިތުރު މައްސަލައެއްގެ ގޮތުގަ އަނެއް ހުށަހެޅިދާނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު ތިކަން ސާފު. އެކަމަކު އިތުރު މައްސަލައެއް އެޖެންޑާއަށް ލާން ކިހިނެއްތޯ ހަދާނީ؟ އިތުރު މައްސަލައެއް ހުށަހެޅޭނެ ގޮތެއް އެޖެންޑާއަށް މިއޮތްހާ ދުވަހު ނެތް އިނގޭތޯ. އެހެންވެގެން މި ދަންނަވާލީ. ޝުކުރިއްޔާ. އަޅުގަނޑުންނަށް ލިބިފައި އެޖެންޑާގެ އިތުރު މައްސަލަތައް ހިމަނާފަ އޮތީ އިނގޭތޯ. އެހެންމަ އެ ފުރުސަތު ހަމަ ކައުންސިލަރ ނާޒިމާއަށް ވެސް ހަމަ އަނެއް އޮންނާނެ. އެ ހަނިވެފައެއް ނެތް އެއްއިރަކުވެސް އެއްވެސް ކައުންސިލަރަކަށް އިނގޭތޯ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅަކު އެއްޗެއް ދަންނަވަން ނެތްކަމަށް ވަންޏާ ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން ކައުންސިލަރ ސައީދާ. މި އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން އަނެއް އައިފާން ބުނުވޭ. ދެން ނާޒިމާމެންނަކީ އަބަދުވެސް އެމީހުން މައްސަލަ ހުށަހެޅުން މި 70 2 ގަޑިއިރު ކުރިން ކޮންމެ އެއްޗެއް އެބަ ހުރޭ. ކުއްލި މައްސަލަ ހުށަހެޅެން ނޭޅޭ. ހަމަ އަހަރުމެންގެ ވެސް ހަމަ ހައްގު އޮންނާނެ ދޯ. ހަމަ އަހަރުމެން ބޭނުން އެއްޗެއް ހަމަ ވަގުތުން ވެސް ހަމަ ބުނެވޭނެ ފުރުސަތު އޮންނަން ޖެހޭނެ. ދެން 3 ގަޑިއިރު ކުރިއަށް 70 2 ގަޑިއިރު ކައުންސިލަރ ސައީދާ ވަކި ކައުންސިލަރަކަށް އަމާޒުކޮށް އެއްޗެއް ވިދާޅުވުމަކީ އެންމެ ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު އެބޭފުޅާ އެހެން ދެން މި ބުނަނީ ވަކި ކައުންސިލަރެއް ނޫނޭ. ހަމަ ހުރިހާ އެންމެންނަށް އެ ހައްގު އޮންނަން ވާނެ. ކައުންސިލަރ ސައީދާ. އަޅުގަނޑު ހަމަ ދަންނަވަން އިނގޭތޯ، އެއް ކައުންސިލަރު އަނެއް ވާހަކަ ދައްކަވާއިރު އަނެއް ކައުންސިލަރެއްގެ ނަން ބޭނުން ކުރައްވައިގެން އެގޮތަށް މި އަނެއް ވާހަކަ ނުދެއްކުން އިނގޭތޯ. ހުރިހާ ބޭފުޅުން ވެސް އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އަޅުމެންނަކީ ރައްޔިތުން އިންތިހާބުކުރި ކައުންސިލަރު. އެހެންމަ ކައުންސިލަރ އައިފާން ހުށަހެޅުއްވާ ކައުންސިލަރ އަބްދުﷲ ނާސިރު ތާއީދު ކުރެއްވި ހުށަހެޅުމަށް ތާއީދު ކުރައްވާ ކައުންސިލަރުން ވޯޓް ދެއްވުން އެދެން. ވަޑައިގެން ތިއްބެވި ކައުންސިލަރުންގެ އަޣުލަބިއްޔަތުން ފާސްވެގެން މިދިޔައީ. ވޯޓު ނުދެއްވާ ހަތަރު ކައުންސިލަރުން ވަކި އަތަކަށް ވޯޓު ދާން ބޭނުންނުވާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ހަތަރު ބޭފުޅުން ވަކި އަތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާނެ. އެހެންމަ އަޣުލަބިއްޔަތުން ފާސްވެގެން މިދިޔައީ އެގޮތަށް. އެހެންމަ އޮންލައިންކޮށް އެއްވެސް ބޭފުޅަކު އެބަތިބިތޯ؟ އޮންލައިންކޮށް. ޝަމްނާޒާ ރަމީޒާ ދެމީހުން އޮންލައިންކޮށް ތިއްބެވި. އަޅުގަނޑަށްވެސް އޮންލައިންކޮށް ތިއްބެވިތަން ފެނޭ. އާދެ، އަޑެއް ނީވޭ ކަމަށް ވިދާޅުވަނީ. އެހެން ނަމަވެސް، މި އޮންލައިންކޮށް ތިއްބެވި ނަމަވެސް، މި އަޑެއް ނީވޭ ކަމަށް ވިދާޅުވަނީ. މި އަޣުލަބިއްޔަތުން އެހެން ނަމަވެސް ފާސްވެފަ މިވަނީ. އިނގޭތޯ؟ އެބައޮތްތޯ ކޯރަމެއް މިތަނުގަ؟ 1، 2، 3، 4، 5، 6، 7، 8، 9، 9އަކުން ބޭރު. އާދެ، 10 ޓޯޓަލް ބޭނުންވާނެ. އާދެ. އެހެންވީމަ މި އަޣުލަބިއްޔަތުން ފާސްވެގެން އަނެއް މި ދިޔައީ އެ ހުށަހެޅުން. އާދެ، މިއާ އެކުއެކީގެ އިދާރީ ގޮތުން އަނެއް އެ ގެންނަވަންޖެހޭ ބަދަލުތައް ގެންނަވާ އަނެއް މި މެމޯ ރެޑީ ކޮށްލަދެއްވުން އެދެން. ކައުންސިލްގެ ޖަލްސާ.